วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดาบ เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐิน และวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนนักศีลนักบุญคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ต๋อนบ่ายนี้ก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้ก็เปิ้นจื้อว่ารายก๋านสารธรรมยามบ่ายยามแลงเนาะ ซึ่งต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม อันเป๋นประธานและก็คืน ผอ.คืนสีขาวเฮา แต่เนื่องจากว่าอาจ๋ารย์พระครูเปิ้นโทรมาหาตุ๊ลุงตั้งแต่ 8 โมงมาละนะ เปิ้นมีก๋านปิดไฟตังลุ่ม ตุ๊ลุงก็เฝ้าเซานี่ เปิดธรรมะไปพ่อง เปิดเพลงไปพ่องนี่กะ ตั้งแต่ 8 โมงปลายมาละเนาะ อาจ๋ารย์พระครูว่าเอาเทปธรรมะหยังใส่ไปก่อน แล้วก็เอาเพลงใส่ก็ได้ เอ้ย ตุ๊ลุงก็เอาเทปเปตพลีของอาจ๋ารย์ชินวรเตศน์เมืองไป เอาธรรมอานิสงส์สลากพัดพ่อง แล้วก็เอาเพลงใส่ไปพ่อง ถึงเวลาบ่าย 3 ตุ๊ลุงก็มาเข้ารายการนะ ถึงว่าบ่าย 3 ก็เข้ารายการแตนเลยเนาะ ตุ๊ลุงก็เลยปฏิบัติต๋ามหน้าตี้ตี้เปิ้นมอบหมายถวายเวลาเนาะ เปื้อบ่หื้อศรัทธาได้ง่อมได้เหงากั๋นไปเนาะ เปิดเพลงเจ้าก็โม่น เพลงบ่าเก่าโบราณนะ ธรรมก็โม่น ธรรมเตสน์ ธรรมวัดโซ้นะ อาจารย์ชินวร หรือว่าท่านปุ้นเปิ้นพระครูเจ้าคณะตำบลตวย วัดโซ้นี่อยู่จังหวัดพะเยา ก็เอามาเปิดหื้อศรัทธาได้ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ อันนี้ก็มาตกมาแตนบริหารเวลากั๋นไป เปิ้นอยู่ก็เฮาแตน เฮาบ่สะดวกก็เปิ้นแตนเนี่ยเนาะ ศรัทธา เปิ้นหื้อศรัทธาได้ง่อมได้เหงากั๋นไป โอ้ วันนี้เจ้านี่บทจะดีเนาะ ศรัทธา เดี๋ยวนี้ก็แดดมาเป๋นกำ บทเป๋นกำ บ่เหมือนตะวานี่ ตะวานี่แดดเนาะ แดดแฮงกำแล้ววันค่ำ แต่วันนี้ก็บดๆ แดดๆ แต่เจ๊ามืดมากำตังเวงหนองหล่องบ่ นึกว่าเอาแฮะมาก้าฝุ่นนี่นะ เดี๋ยวนี้เป่งไปพ่องแล้ว ปล่อยน้ำปิงหยอบอย่างให้พ่องค่อยตกเนาะ ฝุ่นเนาะ มันได้ดูเปิ้นน้ำท่วมเนาะ ขอบคุณสถานีกั๋นเน่อ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการภาคช่วงเวลา 15 ถึง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์นะ ทางพี่น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคาลูกในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ แล้วก็ขอบคุณบ้านทุ่งเรดิโอ สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์นะ อำเภอสันป่าตอง เดี๋ยวลืมปิดเพลงแต่กันเดี๋ยวเน่อ ขอบคุณมา ณ โอกาสตี้นี่ตวยเน่อ ขอบคุณน้องเบลเน่อ โอ้ เปิดเพลง ปิดเพลงไปเนี่ย อ้าว วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย ก็ตรงกับวันนี้เป๋นวันศุกร์ ศุกร์ตี้ 16 เนาะ วันนี้ก็เป๋นวันโจกวันลาภกั๋นไป วันตี้ 16 วันนี้ก็เดือนกันยายนนะ พุทธศักราช 2565 เข้ามานี่แล้ว วันเวลาล่วงเลยผ่านไปโว้ย ศรัทธา เดี๋ยวก็เดือนดับ เดี๋ยวก็เดือนปิง วันตี้ปุ้นเน่อ 18 วันติ๊ดปุ้นเน่อ ศรัทธาเน่อ เป๋นวันศีลน่ะ กู้เตื้อเป๋นวันเสาร์ แหมกำนี่จะเป๋นวันติ๊ด วันติ๊ดนี่ก็จะเป๋นวันศีลนะ ศรัทธา วันพูกนี่ตุ๊ลุงก็เข้ารายการอยู่ทรงเจ้า วันเสาร์ก็มีกิจกรรมยกวัดมาบ้าน ตั้งแต่ตี 3 ไป ลูกเจ้าก็ได้ฟังเป๋นรายการวัดใจ๋ ถ้าเฮาบ่ตื่นก็บ่เป๋นสังแหละเนาะ มกอ่านยามนั้นเนี่ยมันเป๋นอาหารต๋า หลับสนิท มันหลับโมนเนาะ เอ้า เมื่อว่ามาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมเตสนาพ่องเอกอะเนาะ แล้วก็พูกนี้ก็มีธรรมกำเด้อ ตุ๊ลุงก็จะได้ห้อยต้ายเป๋นธรรมกำ ธรรมกำหยังก็คือคุณพ่อไพบูลย์ คุณแม่จรูน ปกปิงเมือง เปิ้นจะตานธรรม ธรรมกำ ในวาระโอกาสตี้ว่าเถิง 100 ธรรม 100 ธรรม 100 วัน ตานหาลูกบ่าวเปิ้นนะ ลูกจายบ่ ลูกเปิ้นนี่นะ ลูกบ่าว ลูกจายลืมไปแล้ว ก็วันพูกก็ก้อยเตสน์เนาะ ศรัทธาญาติโยมตังหลาย แต่ก็อันนี้ก็เตสน์ธรรม อันนี้ก็เน่อ ศรัทธา แล้วก็จะได้เล่านิทงนิทานไป เล่านิทานหื้อศรัทธาได้ฟัง พ่องนิทานมาในชาดกในธรรมเหมือนกั๋นนะ มันก็อย่างธรรมนั่นแหละนะ เป๋นธรรม เป๋นนิทานธรรม อ่ะ ต่อไปจะเตสน์ธรรมมอกปอหายปอดีก่อนเน่อ ศรัทธาเน่อ ก็บ่ยาว เป๋นธรรมก้อม ก็เกี่ยวกับว่าตานหาทำบุญ ทำบุญจากงานศพกำสังกายนี่นะ ก็ลองฟังก่อนเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก้าเป๋นประธานนะ ต่างมีใจ๋บานจื้นจอย มักใฝ่ฮอยตังบุญ หื้อตานหนุนบ่ขาดบ่ประมาทละสา บัดนี้นา หมายมีมูลศรัทธาตังหลายต่างฝ่าย ก็เป๋นเก๊าเป๋นประธาน ตังสายวงศ์วานปี้น้อง มิตรแก้วป้องสหายคำ มีใจ๋ใฝ่ฟังธรรมพระศาสดา จึงนำบุปผาดวงดอก ตังข้าวตอกเตียนไฟ จตุปัจจัยหลายเยื่อง อันเป๋นเครื่องบริวาร มาถวายตานยอยื่น ด้วยใจ๋จื้นยินดี แม้นมีอานิสงส์มี ผาเสริฐได้บังเกิดมีมา ขอยกมือสาส่งยู้ หื้อกุศลนี้ไปฮอดยังผู้มรณา คลาภาคชีวิตจากเสียตน ขอว่าคุณบุญกุศลอันนี้ไปรอดตี้ดังหมายแก่ผู้ต๋ายแด่เต๊อะ อนิจจาวัตตสังขาระ อันว่าสังขารตังหลายนี้นา บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา สัพเพสัตตา มวลหมู่อันเกิดมาสู่ในโลก ย่อมมาอาโภคแผ่ผัน มีอานันต์หลายแหล่ มีจุแง่สถาน มีจุแง่สถาน กันกรรมมาปานจ่องหอย ย่อมกากาดก้อยเป๋นผี บ่มีภายป๊นจากตางกล้าภาคความวาย แม้นจักมีสัมปติหลายมากกว้าง เป๋นเจ้าจ้างกษัตริย์ คนอนาถายากไร้ ก็บ่อาจเว้นได้ตางต๋าย ต้านตังหลายมวลหมู่ อันนั่งฟังธรรมอยู่ จุ่งดาจ๋ำเมียดมัน กึ๊ดถี่สั้นเถิงสังขาร จักเป๋นก๋านบอกเล่าเตื๋อนตั๋วเก่ายามวาละ กะนิ่งหันบ่เหือดเถิงจาติ เถิงก๋านจาติเกิดเป๋นหมาย เกิดแก่เจ็บต๋ายตวยมา ฮู้พิจารณาดังนี้ หากแม่นตี้กองธรรม กั๋นว่ากรรมนำมารอดตั๋ว จักมวยมอดเป๋นผี หรือพยาธิมีป่วยไข้ ก็บ่อาจเว้นได้ตางต๋าย ใจ๋ก็บ่วุ่นวายหน่วงคอน บ่ลุ่มร้อนหมองผาน หรือว่าสายวงศ์วานปี้น้องคนเกี่ยวข้องกับเฮา กำเอาเต้าธรรมเจ้า กำมาธรรมเจ้า ได้ความนามรณะก็บ่ตกขาเอาไม้ ย้อนว่าเฮานี้สาย ขวาดลูกกะนิ่งอยู่เป๋นหมายเถิงก๋านเกิดแก่เจ็บต๋าย ปราศพรากบ่ป๊นจากโลกี ผู้ใดกะนิ่งมีดังนี้ นักปราชญ์กล่าวจี้ไขจาว่า ผู้นั้นนาผาเสริฐปาหื้อเกิดสวัสดีแลนา ปันดังพระพุทธเจ้าสอน นางหน่อเนาปัตตาจาระ อันโศกาโศกเศร้า ย้อนว่าสามีเก่าวำวาย สองลูกต๋ายกล้าพรากป้อแม่จากเมือมอน นางอาวรณ์โศกไหม้ร้องร่ำไห้ปริเวทนา ดังจักนำนาต๋ายจากลาลาพรากตวยต๋ามพระตนงาม พุทธเจ้าหันนางหน่อเนาโศกีก็ฮู้ดีถี่ถ้อย ว่านางย่อซอยนิสัยไปลุนจักได้เป๋นดี เป๋นภิกขุณีอรหัตตผลพระทศพลพุทธเจ้า ก็ตั้งเก๊าสวดคาถาว่า สติงปาติปาลาปะคินี ดังนี้ กั๋นว่าพระเก่าจี้ขียา นางก็มีสติมาบ่จ๊าบุญมา เพราะบุญแก่กล้าสอนปัน พระบุญแก่กล้าสอนปัน ว่าดูรา นางสีบางอ่อนนาหน้าไทย คนบ่กึ๊ดใคว่เถิงตั๋ว เต้าเมามัวประมาทบ่กึ๊ดขวาเถิงสังขาร เถิงมีอายุนานแต๊ใส ก็นับอ่านได้ปันปี๋ ก็บ่เป๋นดีนักโสด มีแต่โต้ษคืนวัน ส่วนว่าผู้ใดหันตั๋วเก่าฮู้กึ๊ดเล่า พิจารณาเถิงสังขารพระแผ่ว่ามีเกิดแก่เจ็บต๋าย เบญจขันธ์หมายแตกม้างจากโลกกว้างโลกา ผู้คนนั้นนาบ่ไร้ แม้นว่าเกิดมาได้ยามเดียว ก็จ๋าเหลียวกล่าวแก่ว่าผาเสริฐแต๊ดีหลีแลนา ส่วนว่านางปัตตาจารานั้นเล่า ฟังพระพุทธเจ้าไขกำ ก็ได้หันธรรมวิเศษ จึงได้ป๊นจากเขตโศกา ไปลุนมาผาเสริฐ ก็ได้เป๋นภิกขุณีเลิศนานำ เถิงพร้อมโดยปฏิสัมภิทาญาณ ก็มีประก๋านดังนี้แลนา ตัสมาสาธโว ดูรา เหตุนั้นไซร้ คนน้อยใหญ่หญิงจาย จุ่งคะนิงหมายฮู้รอดเถิงความต๋ายม้วยมอดมีมา กั๋นว่าตั๋วเฮาลาม้วยมาง จากโลกกว้างเมืองคน จักมีสังติดต๋นไปนา จักตำมาจาเครื่องขี หรือสวัสดีนั้นเล่า พระพุทธเจ้าหากเตสนาว่า กัมมังสัตเต ภวิชชาติ หินปณิตายะ ดังนี้ ไขกล่าวจีขียาว่ากรรมนา นามวลมากย่อมจักลากตูสัตตา อันตนได้กระทำมานั้น โสดกระทำกรรมโหด อันร้ายบาปตอบสายปานี บาปตอบสายบ่ปานี หื้อได้เครื่องขีเอาไม้ ส่วนว่ากระทำดีไว้มากน้อยก็บุญจ่องหอยติดวันศุกร์คืนวันค่ำเจ้า ดังนี้แลนา บัดนี้ต้านตังหลายหนุ่มเฒ่า มีศรัทธาเก้าเป๋นประธาน มีใจ๋บานจื้นจอย บ่ละถ้อยกองดี คะนิงมีกึ๊ดรอด เถิงคนม้วยมอดต๋ายไป เถิงจักฮักกั๋นเปียงใดนั้นไส้ ก็เอื้อเฟื้อกั๋นบ่ได้นานา มีแต่กระทำกรรมตางบุญ หื้อตานหนุนหยาดน้ำอุทิศพร่ำไปหายังผู้มรณะม้วยม้างจากโลกกว้างเมืองคนนะ บุญกุศลส่งอยู่หื้อได้อยู่สวัสดี อันว่าบุญกุศลเยื่องนี้จักหลีกลี้หนีหาย หรือว่าสูญไปได้ปางเป่า คนหนุ่มเฒ่าหากถามหา เฮาจักไขจากล่าวจี้หื้อแจ้งถี่ตามลาย ดังบาลีหมายแต่ไตรตัง อันตั้งไว้นามมาว่า อุณนาเต อุทกัง วุตัง ยะถา นินนัง ปวัตตติ เอวะเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ ไขกล่าวจี้กำหมายว่า ธรรมดาน้ำฝนหลายตกต้อง ลงสู่ห้องเมืองคน จากตี้บนลงสู่ยังตี้ลุ่มอยู่สันใด อันว่าผละบุญตานไปนั้นโสด ยังประโยชน์ปัจจุบันแก่ผู้ดับขันธ์คลาภาคชีวิตจากสันดานก็มีประการดังนี้แหละนา ศรัทธาตังหลายหนุ่มเฒ่าอันมานั่งเฝ้าฟังธรรม กระทำกรรมล้ำเลิศปาหื้อเกิดสวัสดี อันว่าบุญกุศลนี้ไซร้ หากต้านใดกระทำมาก็บ่นำนาหลีกลี้หายไปตี้ตางใด ย่อมจักได้ไปจูผู้กุศลส่งอยู่แผ่โผดได้ ได้เว้นจากตังโต้ษตางผาน ได้เจยบานค่ำเจ้าบ่โศกเศร้าเครื่องขี แม้นลานีคลาภาคตายเสียจากเมืองคน ย่อมเอาตนไปเกิดตี้ผาเสริฐเกษมใจ ดังนักปราชญ์จาไขแต่ไท้จากล่าวไว้นำมาว่า เอวัง วัฏันติ ญาตินัง เย โหนติ อนุกัมปันติ สุจิปานิตัง กัลเลนะ ปิยะกัปปิยัง ปัญชะนัง ดังนี้ ว่าคนผู้ใดหนุ่มเฒ่าใจ๋บ่เศร้าเจยบาน หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้อแก่ญาติกาอันตายไป กล้อยกลาดหลั่งน้ำหยาดไปหา อิตัง ญา เม ญาตินัง โหตุ สุขิตา ญาตโย ขอหื้อญาติกา มวลหมู่อันตายไปสู่โลกหน้า อย่าหื้อเขาได้ต่ำจ๊าสามัญ หื้อได้สำราญค่ำเจ้าแลนา สัพเพสัตตา อันว่าเปรตตังหลายหนุ่มเฒ่ามาก็มีใจ๋บ่เศร้าเจยบาน กันว่าได้รับตานนา กันว่าได้รับส่วนบุญตานแล้วโสด ก็มีใจ๋ปราโมทย์ยินดี สาธุมิสะสาว ปันปอนกล่าวว่า ใครจะว่าขอหื้อญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ ว่าจิรัง ชีวันตุโน ญาติเยสัง เหตุลภา มะเส อัมหากัญจกตา ปูจาตายกาจะปา อันนี้ปะละ ดังนี้ว่า ญาติกาผู้ใด มีใจ๋ใสแผ่กว้างมาก่อสร้างบุญตางบุญ แผ่กุศลหนุนมารอด บ่ละทอดตั๋วเฮาบุญบ่เบา นี้เฮาก็ขอปอกคืนครอบ สยองต่อไปหายังญาติกาหนุ่มเฒ่า อันหื้อลูกหื้อมีอายุยืนยาว 120 ขวบเข้าวัสสา ฝูงโรคาพยาธิก็อย่าได้มาปาด อินทรีย์สมบัติมีบ่หลาย ดูต่างใจ๊ต๋ามใจ๋แด่เตอว่าอั้นหั้นแลนา จุมศรัทธาตังหลายเหยมวลหมู่ ได้พร่ำฮู้หันหนยังกุศลบุญกว้างอันได้สร้างมีมาเมื่อจุมวงศาปี้น้อง มิตรแก้วป้องเจ้าจุมถูกกรรมมาสุมต๋ายจากมาเลิกซากส่งสการกระตำบุญตานหยาดน้ำอุทิศพร่ำปันหมาย ไปหาผู้ต๋ายพรากหน้า อันว่าบุญแก่กาดวงใส แม้นจักตกน้ำก็บ่ไหล แต่ใสตกยังไฟก็บ่ไหม้หายสูญ เตี้ยงมาหนุนคืนครอบสยองตอบเล่าลา อานิสงส์เนี่ยมีนำหนาแต่โสด คือยังประโยชน์ปัจจุบัน กันดับขันธ์ม้วยม้างจากโลกกว้างเมืองคน ย่อมเอาตนไปเกิดกาตี้ประเสริฐเกษมศรี เป๋นกองดีหลายหลากของดีจากงานบุญนา อันนาจักหนุน จ่องห้อยได้จืนจ้อยเจยบาน บ่อาผานต่ำจ๊า มีคุณกว่าเงินคำ เป๋นสะเปาคำนำไปรอดเวียงแก้วยอดเนรปาน อันสำราญคำเจ้าบ่ฮู้แก่เฒ่าชราและนา เนติตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุอานิสงส์จากงานบุญศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ปิ๋นธรรมก้อมลงเอ้ย จบไปแล้วเนาะ ก็ว่าหน้านี่มันเป๋นหน้ากลางวัสสา เอี้ย ศรัทธาญาติโยม เป๋นหน้าเดือนกลางเดือน 12 เนาะ วันพูกวันฮือก็จะเป๋นวันศีลแถมแล้ว ไผยังได้ตานขันข้าวหาญาติกาวงศา เป๋นผีต๋ายเก่าเน่ามึนก็ดี เจ็ดจินขกุลเป๋นเก๊า เก้าจินขกุลเป๋นแดน แสนจินขกุลเป๋นขนาด เฮาก็บ่ขาดความกตัญญูฮู้คุณ กตเวที คือคิดจะตอบแตนบุญคุณเปิ้น ได้สืบกิ๋นสืบตาน ได้อยู่มรดกตกทอดตึงมื้อตึงวันนี่ เป๋นบุญของอี่ป้ออี่แม่ปลูกฝังไว้ดูเนาะ เป๋นสวนบ่าลำไยก้าเนี่ย สวนโมง สวนโถเลนเนี่ย สวนเลิกสวนไรนาต่างๆ เนี่ยเนาะ เขาก็ตานหื้อเปิ้นเนาะ ปี๋ไหนก็มีเตื้อเดียวกลางวัสสาเนี่ยนะ บางคนก็ตานสลากฮากไม้ สลากฮากไม้นี่ ก่อนนี่อย่างเปิ้นเตศน์เจ้า อาจารย์ชินวรเปิ้นเตศน์ว่า ก่อนนี่สิ้นสลาก คนเฒ่าก่อนเปิ้นนึกถึงบุญคุณสัตว์ติสารนี่ซะนะ แม่งัวโตควายนี่เปิ้นตานไปหมดอะนะ อิเมนาสลากพัตตานัง ขันสลากเข้าซอง อันนี้ขออุทิศบุญกุศลไปหาควายปู่เผือก ควายแม่เบอะ มีนะศรัทธา ตี้เปิ้นมีคุณอันใหญ่ สัตว์ตี้มีคุณใหญ่หลวงเนาะ อันนี้เปิ้นจะงมงายนะศรัทธา เปิ้นนึกถึงคุณ มีหั้นหลายเนาะ ขอตานไปหื้อกับรถอีซูซุคันเก่า ขนาดมีชีวิตจิตใจ๋นะ เอ๊ะ มาถ้าจะร่ำรวยกับรถอีซูซุคันเก่าเนาะ จะเป๋นรุ่นม้าดำจ๊ะ จะหื้อจ๊ะเนาะ อันนี้ก็หมายความว่านึกถึงคุณ โอ้ สูเหยกั๋นเนี่ยเนาะ เฮาก็ปอร่ำปอรวยกับมันน่ะ สำพอบ่ขายนะ อันเนี้ยเฮาเอาไว้เป๋นอนุสรณ์เนาะ ไต่เต้ามาก็กับกั๋นเนี่ยนะ ลากข้าว ลากเฟือง ลากถ่าน ไปฮับจ้างอ้างบ่ายก็ได้กับมันนั่นเนาะ เนี่ย ซ้ำเตื้อก็แม่งัวโตควาย เนี่ย ควายแม่เบอะ ควายอี่เผือก ควายแม่ว่อง ควายปู้หมวย เอ้ยน่ะ เปิ้นนึกถึงคุณงัวคุณควายเนี่ย ก่อนนี้เยียะไฮ่ไถนาแล้ว เปิ้นจะมัดมือ เปิ้นจะมัดมือควายก่อนแล้ว เปิ้นเรียกว่าหยังก่อนนะ สู่ขวัญควายน่ะ ศรัทธา เอา นึกถึงบุญคุณสัตว์ติรัจฉานกั๋น มีมานี่นากะเลิงเบิงนานแน่ ก็แล้วอ่ะ เฮาเอาแรงงัวแรงควายดู เขาตุ๊บไถนา ซ้ายซ้ายขวาขวา แล้วก็แล้วกำมัน อันนี้ก็เปิ้นนึกถึงเนาะ เวลามันลุ่มหายต๋ายจากตานสลากหื้อมัน ควาย แม่งัวโตควายก็ความจริงก็สัตว์ใหญ่ปู้นเน่อ มันจะว่าสลากข้าวซองอันนี้ตานหาไก่แม่หมุนนะเน่อ มันใจ๋ก่อ อันไก่นี่สัตว์น้อยเนาะ เนี่ย น่ะ เดือน 12 ก็กิ๋นไปตานไป ศรัทธาเอ๋ยเนาะ แต่ว่าเปิ้นยังว่านะ เน้นล้ำเลย เดือน 12 ก็มันเข้มข้นเนาะ มันเข้มข้นเนี่ย มันมีดู ประเวณีของไผของมัน อย่างปี๋ใหม่อะเนาะ ปี๋ใหม่ฮดน้ำกั๋นไผมันเดือดลู ก็ล้ำใจ๋ปี๋ใหม่เมืองแล้วไปฮดแล้วปรากฏบ่ด่าโห อันนี้ถึงยามเปิ้นเนาะ ถึงยามเปิ้น ฉะนั้นอย่างไผยังบ่ได้ตาน หาป้อหาแม่ บางคนเนี่ย โอ้โห 3 ปี๋ 4 แล้ง บ่เกยตานกั๋วข้าวอี่ป้อแม่ แม้แต่คันเดียวเลย แล้วมันจะมีหยังมาก้ำมาจูเฮา ศรัทธาเนาะ ตานไปเต๊อะนะ มีหั้นคนนึ่งเปิ้นนึกถึงแม่เนาะ โอ้ เฮานี่ตึงมื้อตึงวันนี่ กันผิดต๋าอี่แม่ปลูกลำไยสวนนี่ไว้นะ ปี๋ไหนได้ 300,000 500,000 เฮาบ่ได้ขี่รถวีโก้กับเปิ้นเนาะ เนี่ย กึ๊ดถึงเนาะ นะ เวลาว่าจบ เวลาว่าเก็บพืชสวนแล้วละ เปิ้นจะเลี้ยงเจ้าตี้ดู เลี้ยงเจ้าตี้ก้า ตานหาอี่ป้ออี่แม่ มรดกตกทอด เลี้ยงเจ้าตี้ไฮ่ เจ้าตี้สวน เปิ้นมีโล ก่ำลังเมื่อยืนเมื่อโยกกำเดียวเนี่ย ปลดมาแล้ว เยียะฟ้าว อายมาย้ำเสียง เดี๋ยวหมาไปโหดด้วยกัน บ่ได้เลี้ยงเจ้าตี้โหดำกัน โอ้ ก็เปิ้นยังกำเดียวนะนี่ ปลดมาแล้ว อันนี้ก็ล้ำไป มัน เปิ้นก็เปิ้นหายอายมันยินให้กันเนาะ อ่ะ ก็อี้เนาะ ศรัทธาญาติโยมกิ๋นไปตานไปนะ จะไปอันนึกถึง เอาเนียมกำนะลุงเด้อ ของคุณยายจันทร์ ยายจันทร์ส่งมานะ ยายจันทร์เรือนใส เขาถามเหมือนกันเด้อ ใครฮู้ไหมว่าคนเกิดมาจาตินี้ทำไมจึงมีชีวิตแบบนี้ เคยทำอะหยังมาก่อน กฎแห่งกรรม 19 ข้อ ดังต่อไปนี้นะลุงเด้อ นี่ ข้อที่ 1 นะ ศรัทธา ถ้าจาตินี้คุณมีเสื้อผ้าอาภรณ์แพรพรรณมาใส่งดงามตามแฟชั่น สวมใส่มากมาย เพราะจาติก่อนคุณเคยถวายจีวรแด่พระสงฆ์แล้ว แน่ ศรัทธา ได้ตานสบงจีวร ได้ตานผ้าไตร ไปอยากหยัง เวลาศพครูบาอาจารย์ก็ไปปู๋จาเนอะ จุปู๋จาแล้วก็ไปตอดหาเลยนะ ศรัทธาเนอะ เนี่ย ได้นุ่งโคใบ ผ้าเสื้อโคใบใหม่ๆ ตามแฟชั่น ข้อที่ 2 หลวง ถ้าจาตินี้คุณมีอาหารดีๆ ลำๆ ได้รับประทานอยู่เสมอ เพราะจาติก่อนเนี่ย คุณเคยทำทานอาหารแก่คนยากไร้เข็ญใจ คนยากจนในจาติก่อนแล้ว แน่ ศรัทธา เนี่ย หื้อยาจกปาณีภิโภค คุณขอเปิ้นกิ๋นแล้วเปิ้นก็ได้บุญนะ ศรัทธา จาตินี้เฮาเริ่มขัดสนจะกิ๋นหยังก็ได้ เวลาหน้าเห็ดถอบก็ได้กิ๋นก่อนเปิ้นเนี่ยกะนะ ข้อที่ 3 ถ้าจาตินี้คุณอดอยากยากจน บ่มีเสื้อผ้าดีๆ สวมใส่ เพราะในอดีตนะ จาติแล้วปางหลัง คุณเป๋นคนขี้จี้ขี้ถี่ขี้เหนียวดู บ่ยอมทำทานแต่คนยากคนจน แม้แต่ในจาติก่อน แน่ จะไปขี้จี้นะโลเนอะ แบ่งบ่ายหากั๋น เสื้อเก่าเสื้อปุ๊ดอะ มันใจ๊ได้ก็ซักๆ ก็เอาไปหื้อเปิ้นลอนะ คนตี้ตุ๊กข์เลยเฮาก็มีอย่างนักนะ พ่องก็นุ่งตองก็มีในธรรมเนาะ นุ่งตองนุ่งกาบไม้ก็มีเนี่ย พ่องนุ่งไอ้เลย เป๋นชีเปลือยนะปู้น ประเทศอินเดีย ข้อที่ 4 ถ้าจาตินี้คุณมีบ้านเฮือนใหญ่โต ละโหฐานตึกสองแจ้นสามแจ้น เพราะว่าคุณเคยถวายตานข้าวสารเข้าวัด โอ้โห ตานข้าวสารเข้าวัดอะ ในจาติก่อนมาแล้วดูหลวง โอ้ ใผจะมาตานก็มาตานลอ ตุ๊ลุงนี่ได้ซื้อข้าวสารนะ ตึงวันเนี่ย อดเอา ออกพรรษานี่ตึงบ่ได้ซื้อแล้ว ตักบาตรข้าวสารเนี่ย พออยู่กั๋นหลาย เอา ข้อตี้ห้านะลุงเน่อ ถ้าจาตินี้คุณมีความเจริญรุ่งเรืองนี่นะ แล้วก็มีความสุขมาก เพราะคุณเกยถวายเงินสร้างวัดมาแต่จาติก่อน สร้างวัดก็ได้บุญนะ ศรัทธาญาติโยมตังหลาย เจริญรุ่งเรือง ก๋านกุงรุ่งเรือง มีเงินคำ มีเงินคำกำแก้วเนี่ยนะ ข้อตี้หกมันมีหลายอยู่นะลุงเน่อ ถ้าจาตินี้คุณเป๋นคนสวย คนงาม คนหล่อนี่นะ เพราะคุณเคยถวายดอกไม้สด ถวายปู๋จาพระ โดยความเคารพในจาติก่อนแล้วแน่ ตานดอกไม้นะ ศรัทธาญาติโยมเนาะ วันพระวันศีลก็เอาไม้มาประดับแจกัน อย่างแม่ครูเขานี่ แม่ครูฟองจันทร์ เขียวหน่อเมืองเขาเนี่ย เปิ้นเอาดอกโบ้มาประดับตึงกุฏิศีลน่ะ ข้อตี้เจ็ด ถ้าจาตินี้คุณเป๋นคนฉลาดปราดเปรื่องนะ มีปัญญาดี เพราะคุณเกยเป๋นอันพุทธมามกะนี่ เกยนอนวัดนอนวา เกยทานมังสวิรัติมาในจาติก่อน เนี่ย ศรัทธา กิ๋นมังสวิรัติแล้วก็เกยเข้าวัดเข้าวาอีกอะ ข้อตี้แปด ถ้าจาตินี้คุณเป๋นตี้ฮักของคนทุกๆ คน และก็มีเปิ้นมากมายนะ เปิ้นตี้ดีเป๋นกัลยาณมิตรนะ เพราะคุณเกยสร้างมนุษยสัมพันธ์ตี้ดีต่อเปิ้นนะ ทุกจาติ ในจาติก่อนแล้ว อันนี้คือหมายความว่าอู้ม่วนจาหวานในจาติแล้ว แล้วข้อตี้เก้าลง ถ้าจาตินี้คุณมีป้อมีแม่อยู่พร้อมหน้าพร้อมต๋ากับคุณ แล้วก็มีความเคารพ เพราะว่าคุณเคารพ แล้วก็เป๋นผู้ตี้จ้วยเหลือ บ่ดูแควนคนยากไร้เข็ญใจ๋ในจาติก่อนนะ ไปดูแควนเปิ้นเน่อ คนยากไร้เข็ญใจ๋ ข้อตี้ 10 ลง มันหลายอยู่ ถ้าจาตินี้คุณเป๋นเด็กกำพร้าหน้าหมองนี่นะ ป้อแม่ต๋ายละก้า ป้อแม่เอาไปละไปขว้างก้า เป๋นกำพร้า เป๋นกำพร้า แล้วก็เพราะคุณเกยยิงนกตกป๋าว่าหั้น แล้วก็ทำสัตว์หื้อพรากกั๋นนะ จาติก่อนแล้วนะ นี่นะศรัทธา ข้อตี้ 11 ลงเอ้ย ถ้าจาตินี้คุณมีอายุหมั้นยืนยาวแข็งแรง มีโรคภัยไข้เจ็บมาเบียดเบียน เพราะคุณเกยปล่อยนกปล่อยป๋าหั้น สิ่งตี้มีชีวิตในจาติก่อน ศรัทธาญาติโยมเนาะ ข้อตี้ 12 ลง ถ้าจาตินี้คุณมีอายุสั้นเนาะ ในจาติก่อนคุณเกยฆ่าสัตว์มามากมายดอก เนี่ย ข้อตี้ 13 ถ้าจาตินี้คุณเป๋นคนรับใจ๊ เพราะจาติแล้วจาติก่อนเนี่ย คุณเกยดูถูกเหยียดหยามคนจน แน่ อย่าดูถูกคนจน คนจนเป็นไง ข้อตี้ 14 ถ้าจาตินี้คุณมีดวงตาสดใส ดวงตาดุจดวงใจสดใส เพราะชาติก่อนคุณเคยเติมน้ำมันตะเกียง เนี่ย เกยปู๋จา จุดปู๋จา ปู๋จาพระเนี่ย มันมีโดยศรัทธา ตะเกียงน้ำมันนี่นะ เปิ้นต๋ามวันค่ำคืนฮุ่งอะ เฮาได้เอาน้ำมันตะเกียงไปเติมไว้นะ มีดวงตาสดใส ข้อตี้ 15 ถ้าจาตินี้คุณโง่ปัญญาอ่อนนะ และหูตาโหนก หัวหูโหนก แล้วก็เพราะจาติก่อนนี่คุณเคยด่า เคยว่า แล้วก็หยาบคายต่อป้อต่อแม่หั้น ไปเยเนอ ลงเนอ อุ้ย ใครได้ยินคำก็มาฟังกันเนาะ บทเนี่ย อู้กับป้อกับแม่เนี่ย อู้แซดอู้ขวางอะ อู้ในบ่ต้องมอกน้องมัน ก็เขาบ่ฟังอะ ลง เอากำตุ๊ลุงไปบอกเขาเนาะ ดู ข้อตี้ 16 ถ้าจาตินี้คุณต้องต๋ายโดยยาพิษนี่นะ เพราะว่าจาติก่อนคุณเจตนาวางยา เนี่ย ในตุ่นน้ำ ในตุ่นน้ำลำธาร หื้อปิ้นปิด เนี่ย แต่ดูเปิ้นเบอร์ป๋าก่อนลงซะ เปิ้นเบอร์ป๋านะ ข้อตี้ 17 ถ้าคุณปิ้นคุณเกยปลิดชีพตัวเอง ฆ่าตัวต๋ายก็ดี เพราะจาติก่อนคุณใจ๊ ตาข่ายดักสัตว์ อันนี้ว่าเนาะ ข้อตี้ 18 ถ้าจาตินี้คุณเกยฆ่าเขา ถ้าจาตินี้คุณฆ่าเขา ถ้าจาติหน้าเขาก็จะฆ่าคุณ มันจะเอี้ยเนาะ จะฆ่ากั๋นไปฆ่ากั๋นมาอย่างไม่มีสิ้นสุด เรียกว่าเวร เฮาก็ย่อมระงับโดยก๋านบ่จองเวรเด้อ อย่างนั้น แม่น้อยกาดนัดเปิ้นเล่าเรื่องแม่น้อยแม่หลวงนี่ก็เป๋นยักษ์กั๋นเนี่ย มาคบมาฆ่ากั๋นน่ะ เอาไปมายักษ์นั่นก็เป๋นกรมอุตุเอ้ย เป๋นตี้มาตี้ไปของสลากพัด ต่อไปข้อสุดท้าย ข้อตี้ 19 นะโยมเนอะ ข้อตี้ 19 เปิ้นว่า ถ้าจาตินี้คุณบอกเล่ากฎแห่งกรรม คุณก็จะเป๋นตี้เคารพนับถือมากมายในจาติหน้า โอเค แปลว่าน้ำปลา จบเนอะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง ของคุณแม่ยายจันทร์ เรือนใส จากเวียงตาการ ส่งเข้าประกวด ขอบคุณแม่จันเนอะ แม่จันเรือนใสนะ เจ้าเปิ้นฟังหัวเนอะ ก็จบลงไป ศรัทธาญาติโยมตังหลายนะ ก่อนอื่นนั้น ศรัทธาญาติโยม ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญสักงานก่อนเนอะนะ ก็เดี๋ยวตอนสองก็จะมาประกาศแถม ก็ในวันตี้ 3 ตุลาเนอะ ศรัทธา อันนี้เป๋นงานส่วนรวมนะ 3 ตุลานี่ก็เป๋นวันศีลแล้วก็วันจันทร์ด้วย มีโครงการ นี่ก็โครงการของงานธรรมสัญจรบวรร่วมใจของอำเภอ ระดับอำเภอเนอะ เดี๋ยวเปิ้นจะมาจัดลงตี้วัดพระธาตุดอยน้อย บุญดอยนี่นะ ศรัทธา จะมีก๋านแจกของรางวัลโดยมีรถถีบเป๋นต้น ใผจะเอาของมาฮอมก็ได้เนอะ ศรัทธาเนอะ ฮอมเป๋นรางวัล แล้วก็จดเบอร์ จดเลขแห จดจื่อเฮาแห เอี้ยกะ เดี๋ยวนี้ครูบาวัดพระธาตุดอยหล่อก็เอารถถีบมาละ ได้รับฟังจากธรรมจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก อาจารย์เจ้าคุณ เจ้าคณะจังหวัดละปูนเนอะ วัดพระธาตุหริภุญชัย เปิ้นจะได้มาแสดงธรรม ปอจบธรรมแล้วเฮาก็จะได้ลุ้นรางวัลแจกเบอร์กั๋นเนอะ ลุ้นรางวัลกั๋นเอานะ ฉะนั้นก็วันตี้ 3 ตุลาเนอะ ศรัทธาเนอะ ตี้วัดพระธาตุดอยน้อย ก่อนออกวันศีล ก่อนออกพรรษาหนึ่งศีลนะ ก็ขอเจิญศรัทธาปี้น้องนั้นหลายปิ้งก็มากั๋นได้เนอะ หลายปิ้ง ตังหลายปิ้ง ความสัมพันธ์สองฝั่งปิ้ง ก็มาฟังกั๋นได้นะ ฟังเทศน์ฟังธรรม มาลุ้นรางวัลได้ ไม่จำกัดนะ ข้ามน้ำปิ้งมา แถมงานหนึ่งนี่ ศรัทธาญาติโยม วันตี้ 30 ตุลาเนอะ งานมหาบุญอันยิ่งใหญ่ บุญกฐิน 200 วัด ณ ตี้วัดมอนฤๅษี ในเมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวีนะ และพร้อมกับคณะศรัทธาหลายหลายฝ่าย โดยได้รับการอนุเคราะห์จากมหารัตนอุบาสกท่านนายกองค์การบริหารส่วนจังหวัดนะ คุณพิชัยเลิศพงศ์อดิศร ท่านนายกเปิ้นก็พร้อมกับเจ้าหมู่เจ้าจุมเปิ้น เปิ้นจัดนะ 200 วัดเนอะ ศรัทธาเนอะ 200 วัดเนี่ย ตุ๊เจ้านี่ก็วัดไหนก็ห้าตุ๋น ห้าตุ๋น กาตุ๊เจ้านี่ปันตุ๋นแล้วดู ปันตุ๋นแล้วศรัทธาก็ต้องหนักเหลือนั้นเนาะ สตางค์เหรียญจะมีกาเนี่ย จะมีกุน เกมแลกเตนเหรียญไว้หลง จะเอามาใส่เป๊กเดียวก็ถึงวัด เป๊กเดียวก็ถึงวัดนะ ตุ๊เจ้าไปใจอ่อนเนอะ เจ้าของ ตี้เจ้าของวัดนะ ตี้มาแต่ โอ้ ฟังตุ๊เจ้านี่อู้นี่ใจอ่อน มีใช้ตังค์เหรียญผมใจเนอะ ก็เจ้าภาพใหญ่ เพราะว่ามันได้กี่หมื่นบ่ฮู้ แล้วก็ศรัทธาเฮาก็เกมกะเนาะ เจ้าบ้านเฮาเปิ้นตั้งตุนไว้แล้ว เฮาก็สมทบกันเนอะ สมทบกันไป มันจะว่า โอ้ สตางค์เหรียญทั้งหมด มันใจนะ ไปดูถูกมันเนอะ แต่โธ่ ควรจะหลายอย่างปอยหลง สามปอยหลงพุ้นน่ะนะ แล้วก็พ่อค้าแม่ขายตี้จะมาขายโคก็มาเนอะ เปิ้นเก็บคาถานะ เก็บมาฟรีนะ เมตตาธรรมอาจารย์พระครูสุเมธเปิ้นมีใจกว้าง คะแนนใส่ชุดขาวมา ใผจะมาออกโรงทานนะ ข้าวน้ำกำกิ๋นก็เจิญได้ ก็หยอดเหรียญกันไปตั้งแต่วันตี้ 29 ไปเลยนะ ศรัทธาญาติโยม งานนี้เปิ้นจะมีการถ่ายทอดเสียงด้วยเนอะ ได้รับความเมตตาอันยิ่งใหญ่ในเจ้าพระคุณสมเด็จพระมหาธีราจารย์ วัดเชตุพนวิมลมังคลาราม วัดโพธิ์ เมตตาบารมีธรรมเจ้าพระคุณสมเด็จจะมาปิ้นประธานด้วยเนอะ ศรัทธาเนอะ มากันหนักๆ หลายๆ ครูบาอาจารย์ก็ปุตโตในจังหวัดเชียงใหม่เนอะ เปิ้นเฉพาะในจังหวัดเชียงใหม่ มีตี้เดียวนะ มีตี้เดียวก็ขอปากันมา ใผจะมาเปิดโฮงตานก้ำสังกัง งานนี้เปิ้นมีก๋านถ่ายทอดเสียงตวยเน่อ จากทีมงานของวัดฝายหินตวยนะ แล้ววันตี้ 29 นั้นก่อนหน้านั้นวันนึ่งก็เป๋นกฐินเงินล้านนะ ลูกหลานของปี้น้องบ้านปากตางสามัคคี ม่อนฤๅษี เปิ้นมีเจตนาจะแป๋งเมรุเน่อ อันนี้เปิ้นจะสร้างเมรุนะ วันตี้ 29 ก็เป๋นกฐินวัดเปิ้นนะ แล้วก็วันตี้ 30 นี่เปิ้นบ่เกี่ยวละ เปิ้นอำนวยความสะดวกสถานตี้นะ มันกว้างดี ศรัทธาญาติโยมเอ้ย วัดม่อนฤๅษีนี่ปอดของปี้น้องดอยหล่อ ต้นไม้ต้นตอกนะ ศรัทธา เปิ้นเบ้ามาปลูกนะ ปี้หนานเหลิมเขาเนี่ย ป้อหลวงอุทิศเขาเนี่ย ท่านอาจารย์พระครูเขาเนี่ย เปิ้นก็ต้นหมื่นปลาย หมื่นปลายกั๋นนะ เปิ้นมาปลูกใหญ่เลยอะ รถแมคโครขุดปลูก ก็เปิ้นมาถวายตี้ดิน ก็ปลูกไปแถม ปี๋ตี้ปี๋นี้เปิ้นจะมีงาน อันนี้นำละ ศรัทธา งานนั้น ปริวาสนะ อันนี้ก็เอาเต้าอี้กั๋นเน่อ ศรัทธาเน่อ ก็เดี๋ยวต๋อนสองก็ตุ๊ลุงก็จะเอามาประกาศแถม ก็งานสลากพัดพองของวัดต่างๆ ตวย ต๋อนนี้ตุ๊ลุงก็จะได้อันตักตังหลายก่อนเน่อ ศรัทธาเน่อ โอ้ เปิ้นก็ตักตังหลายมาก็หลายนะ ศรัทธา วันนี้มาแตนเปิ้น คุณโยมชื่นใจไพวันเนี่ย อยู่ปากน้ำตุ๊ฟังอยู่เน่อ คุณแม่ครูเพลินพิศ ทิพย์พฤกษ์ จากปุ้นเน่อ บ้านแป้นนะ แม่จันเรือนใส อันนี้เจ้าของอันนี้กะคติธรรม แม่เดือนเพ็ญ ทิมหว่างตวย คุณแม่สิรินทิพย์ บุญเลิศ ฟังอยู่ตังกรุงเทพฯ นะ แล้วก็มีดอยน้อยพัฒนาตวยนะ แล้วก็มีกลุ่มเทพารักษ์ เพื่อนพ้องน้องพี่ กลุ่มชมรมสกาย 69 แล้วก็มีเจริญเนี่ย แล้วอุ้ยสาวคุ้มตะวันตวยนะ จากสันกำแพง แล้วก็โยมยุพิน หอมมาลา ปี้น้อยเนอะ จากแม่โยกนะ ก็ตักมาแม่ศรีนวล ศรีจม อันนี้อยู่ปุ้น แม่อายปุ้นเนอะนะ ตักมาตังหลายก็ต้องขอขอบคุณเนอะ เอาละ ตุ๊ลุงจะลองเปิดสายสักสามสี่สาย แล้วก็จะพักครึ่งกำเนาะ แล้วก็เดี๋ยวเฮาก็มาฟังกั๋นต่อช่วงตี้สอง จะมาเล่านิทานสองสามเรื่องด้วยกั๋นเนาะ คือศรัทธาญาติโยมได้ฟังกั๋น วันพูกเจ๊านี้ก็ยกวัดมาบ้านเนอะ ยกวัดมาบ้าน เฮาก็จะมาฟังกั๋น โยงเข้าบาตร โยงเข้าพระเจ้า จะเตสน์ธรรมกับคุณแม่จรูนเลยนะ แม่จรูน เปิ้นก็จะตาน เปิ้นนั้น ของแม่จรูน แล้วก็ของแม่จันติบ จันติบจังซอ แม่จันติบแสงทองด้วยนะ อาจจะได้เตสน์ให้ฟังนะ โอ้ อันนี้ 105 นี่ยายพรก็เนี่ย แม่นแล้วเจ้า มาอันนั้นนะครูลุง อ๋อ ยายพรมาเบอร์ 1 เลยนะ ยายพรฟังเจ้าแล้วกะ ฟังจากเจ้าดู ร้องวัวแดง นะ ร้องวัวแดงเนาะ เจ้า ชัดเจนเลยเนาะ นี่ก่อนนิดหน่อยเอาอะ สี่ข้อ สี่แถวนะ ฮะ หน่อย สี่แถวเนาะ ว่ามันชัดๆ หน่อยกะ อะไร สุขหรือทุกข์ เป็นก้อนนะ ใจ ไม่ใช่หรือ ถ้าเราถือก็เป็นทุกข์ ไม่สุขสันต์ หากปล่อยวางก็ว่างทุกข์ ไม่สุข สุขนิรันดร์ เพราะฉะนั้นจงเลือกทางว่างสุขเอ่ย นี่แหละ เข้าท่าดีแล้ว จ้า ดีอ่ะ ดีอ่ะ โอ้ ก่อน ก่อนดีละ ยินดีอ่ะเนอะ ยายพรเนาะ จ้า เจ้า เอาไปยาว เอาละ เอาอย่า เอาตัวน้อย ตัวน้อย จ้า อย่าเด้อ เจ้า อันนี้ก่อนนี่ก็เหมือนอย่างได้ยินจากแม่สายทองกำนะ สุขหรือทุกข์อยู่ที่ใจไม่ใช่หรือ ถ้าเราถือ ถือมั่น ก็ขันแข็ง โอ้มยัง ขอบคุณยายพร อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้เสียงป้อยนี่ แม่สีทอนกันเนี่ย เจ้า โอ้ แม่สีทอน เสียงป้อย ฟังตั้งแต่เริ่มแรกแล้วเนอะ โอ้ ดีกะ ดีกะ หนองบัว ฟังตุ๊ลุงเตะทันตัวเหมือนดีเหรอ หนองบัวชัยปราการ เจ้า ชัดเจนนี่เนอะ พระบาทอุดมวันนี้นะตุ๊ลุง อ๋อ ฟังจากพระบาทอุดมเนาะ เจ้า ดีแล้ว ดีแล้ว ขอบคุณหลายๆ เด้อ เจ้า สาธุ ไหว้สาเจ้า สาธุ อ้าว โทรเข้ามากันได้อยู่ 089 955 6506 โทรกันเข้ามาเด้อ เช็คคลื่นเช็คสาย เดี๋ยวนี้ถ้ามีฝุ่นตังใดอะ ก็บ่แน่นะ ดอยสะเก็ดเปิ้นยังตกอยู่เป๋นตี้อยู่นะ ตางเมืองฝางนี่ก็ถ้าตางงึดนะ ตางอื่นกันหมดแล้วเนาะ มวลน้ำตางปู้นนะกะ จะมาหยอดตางเฮา หยอดตางเฮา ไปหยอดตางใต้แถมนี่นะ 3-4 วันมันก็ยอบแล้วเนาะ มันตางเฮานี่มันท่วมก็ท่วมบ่เหมือน บ่เหมือนตางเปิ้น ท่วมซ้ำซากแล้วมัน น้ำมันนอนเป๋นเดือนๆ เนี่ย โอ้ อันนี้ ให้น้ำแจ่เป๋นเดือนๆ นี่นะ ก็น่าเอ็นดูเปิ้น โคปลูกโคฝังเป๋นโดนเป๋นฝาย เกยปลูกไว้นี่ก็จุ่มน้ำไปหมดนะ เนาะ เอา มีแล้วบ่ ถ้ามีแล้วตุ๊ลุงก็จะยอบได้สองสาย สายมันบ่ขึ้นนะวันนี้นะ เอ๊ะ ไปอัน เปิ้นน่ะไปการไปงานกันเนาะ ก็เดี๋ยวก็มาต่อกันแถม ศรัทธาญาติโยม ตุ๊ลุงก็ยอบอย่าง สักกำก็มา เดี๋ยวมาเล่านิทานกันเนาะ อ้าว ไปเฝ้าหมุนคืนไปในเน้อ เดี๋ยวมาปะกันในรอบที่สองเน้อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้ายเนาะ มาอู้มาจ๋ากั๋นแถม ศรัทธาอยู่ตังบ้านตังจอง ปิ้นจะใดพองฮ้อนก็ ตอนนี้ก็แดดปิ้นเตอ บดปิ้นเตอ ขณะนี้ต้านตังหลายก็ก่ำลังเปิดวิทยุฮับฟังเนาะ รายก๋านสารธรรมยามบ่าย สารธรรมยามบ่ายนี่ก็วันศุกร์ วันศุกร์นี่ต๋ามปกติก็ผู้ดำเนินรายก๋านก็คือท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ แต่เนื่องจากว่าวันนี้สุดวิสัยเปิ้นดับไฟตั้งแต่ 8 โมงมาละนะ จ๋นเถิง 5 โมง อาจ๋ารย์พระครูก็เลยโทรมาหื้อตุ๊ลุงเปิดตังบุญเน่อ ตุ๊ลุงก็เปิดสถานีตุ๊ลุงตั้งแต่ 8 โมงมา 8 โมงมาเอาธรรม เอาธรรมเมืองใส่พอง เอาเพลงใส่พอง เถิงเวลาตุ๊ลุงเข้ารายก๋านนะ อาจ๋ารย์เปิ้นก็บอกว่า อันเข้ารายก๋านแตนเลยเนาะ 3 โมงตุ๊ลุงก็มาเข้ารายก๋านเนาะ เดี๋ยวนี้ชั่วโมงสุดท้าย เถิงตี 5 เถิงอัน 5 โมงก็ ตุ๊ลุงก็ตัดสัญญาณลงไปตี้วัดปากตางเจริญเหมือนเดิมนะ เพราะว่าอันนี้เป๋นเหตุสุดวิสัยฉุกเฉินแต๊ๆ เปิ้นปิดไฟตังลุ่มนะ ก็เลยทำหน้าตี้แตนเปิ้นไปเนาะ วันติ๊ดปู้นเน่อ ศรัทธา เป๋นวันศีลนะ ต๋ามปกติก็วันเสาร์ วันพูกนี่จะเป๋นวันห้าง วันพูกตุ๊ลุงก็มาอยู่ตอนเจ๊าเวลาตี 3 ก็จะมีกิจกรรม กิจกรรมเอายกวัดมาบ้านนี่เนาะ ก็คือจะมีรายก๋านต่อเนื่องก็คือไหว้พระฮับศีล แล้วก็โยงข้าวบาตร โยงข้าวพระเจ้า โยงขันแก้วตังสามนี่กะเนาะ ต๋ามแบบเบ้าตี้ตุ๊ลุงเกยทำมานะ แล้วก็พูกจะเตสน์ธรรมของอันแม่จันติ๊บเน่อ แม่จันติ๊บแสงทอง เปิ้นจะตานหาลูกเปิ้นนะ ตาน 100 วันโดย ทำกรรม ทำนี่มีนี่แล้วตุ๊ อย่าหื้อเดียนะ เป๋นหยังแลตุ๊ เดี๋ยวสอนอันนี้นะ ทำกรรมเหมือนกั๋นไหนเนาะ นัดปะกั๋น 12 เนาะ 12 ตุลาตี้วัดเหล่ามณฑา แม่จันติ๊บก็จะเอาโฮงตานมาโดยเนาะนะ เหล่ามณฑาเปิ้นจะตอดกฐินวันนั้นเนาะ นัดปะกั๋น คุณพ่อไพบูลย์ คุณแม่จรูนโดยเน่อ ปกปิงเมืองก็จะรวมทำบุญตานสามวัด ตานตุ๊ลุง กั๋นเตสน์ตุ๊ลุงโดยโอนไปตี้กฐิน กฐิน 200 วัด ของพระครูสุเมธโดย แล้วก็ตานพัดลมวันตี้ 24 กันยาเนาะ 24 กันยา ตี้วัดปากตางเจริญตวยกะ สามวัดก็ขอบคุณนะแม่เด้อ ผู้ก็จะได้ว่าธรรม เอาละ เอานี้มาวางกำก่อนจะได้ญาติโยม ของพี่อ้ายนิกรชัยน้อยนะ ส่งเข้าประกวด ทำให้มากก็คือทำคุณงามความดีเนอะ ทำความดี ทำความดีนี่ทำได้ทุกที่ ตึงบ้าน ตึงวัด ตึงไหนหมดอะ สังคมหมู่เดียวกันนะ เฮาประกอบการทำคุณงามความดี ถ้าทำบ่ดีเลยเหรอนะ โอ้ย บัดเดี๋ยวนี้เฮาหันได้ว่าในคลิป ในโทรทัศน์มือถือก็ดี บุบโหตีตากันเนี่ย ซ้ำเตอก็ปี้ๆ น้องๆ เอากันพองแอ่นนะ มันมีให้กู้อย่าง เฮาหันก่อนนี่ เปิ้นยิงเปิ้นฆ่ากัน เฮาบ่หันซากเติม เดี๋ยวนี้หันในเฟซในไลน์เนาะ แล้วก็มีให้มากก็คือมีน้ำจิตน้ำใจ ศรัทธาญาติโยม มีน้ำจิตน้ำใจเนี่ย ศรัทธา เปิ้นว่าจะไปแล้งน้ำจิตน้ำใจ เวลาฝนตก น้ำท่วม ไฟไหม้ไต่ลาม เฮาแสดงน้ำจิตน้ำใจเนาะ เอาข้าวเอาของไปฮอมเปิ้นนี่นะ ก็เป๋นน้ำใจละนะ ทานน้ำใจสู่อุทกภัยกา อัคคีภัยกา ไอ้นะ อันนี้ก็คือน้ำใจ ให้มากก็คือให้อภัย นี่ จังมันเต๊อะบ่า เนี่ย คนเฮามาดึงปอร้อยว่าหื้อจังมัน อันนี้ก็คือว่าผู้ให้ยิ่งใหญ่นะ ก็คือให้อภัย คืออภัยกันนะ จะไปจองเวรจองกรรมกันเองนะเนาะ ลืมให้ได้คือลืมความแค้นนะ อันนี้เฮาแค้นเนาะ ก็มาเนาะ มันต้องแค้นกันเนาะ จำให้แม่นก็คือจำคุณคน บุญคุณนี่ต้องทดแทน แค้นต้องชำระ นั่นมันหนังจีนนี่เนาะ อันนี้ก็คือเฮาก็จำให้แม่นว่าบุญคุณเปิ้นเคยส่งเสริมเฮา เปิ้นเคยช่วยเหลือเฮา เฮาตกทุกข์ได้ยากก็ไปปึงไปอาศัยบารมีเปิ้นเนี่ย ก็บ่ลืม บ่ลืมบุญลืมคุณเปิ้นนี่นะ ถือหื้อทนก็คือหื้อถือสัจจะนะ สัจจังเวอมตะวาจา ถือสัจจะก็คือความจริงใจ สัจจะคือความจริงใจนะ ละหื้อหมดก็คือละทำผิด นะ ยึดหื้อติดก็คือยึดกตัญญู อย่างช่วงเนี่ย ช่วงกลางวาสาเดือน 12 เนี่ย กตัญญูก็ไปแล้ว ไปได้ตานโกข้าวหื้อป้อแม่ ยึดถือกตัญญูเนอะ ศรัทธา เปิ้นบ่ตายเลี้ยงโดยกาย แต่เปิ้นตายก็เลี้ยงโดยวิญญาณนะ เปิ้นว่า เลี้ยงโดยวิญญาณ เปิ้นตายก็เลี้ยง หมั่นตานขันข้าวขันน้ำหื้อเปิ้นนี่นะ กตัญญู ฮู้หื้อนักก็คือฮู้ตน ฮู้ใจตน คือใจตน คนรักเอาใจไว้ที่ เอาปาก คนโง่เอาใจไว้ที่ปาก คนฉลาดเอาปากไว้ที่ใจ อันนี้คำขวัญของครูบาหลวงเนอะ ครูบาพระบาทตากผ้าเปิ้นว่าไว้เนาะ และสุดท้ายทนให้ได้คือทนความนินทาเนี่ย คำนินทามันถึงมีหมดอะ โลกธรรมแปด นินทากาเลเหมือนเทน้ำไม่ชอกช้ำ เหมือนมีดเอามากรีดหิน แม้แต่พระปฏิมายังราคิน เหตุไฉนคนเดินดินอย่างเรากินข้าวแกง จะไปมีคนนินทานี่มันมีอะนะ พระเจ้าอยู่วัดเปิ้นก็ยังนินทา แม่สายทองว่า อ่ะ ต่อไปตุ๊ลุงจะเล่าอันนี้มันกำก่อนเนอะ ศรัทธาเนอะ เล่าหยังตุ๊ หมอนวิเศษ เฮ้ เล่านิทานหมอนวิเศษนะ อันนี้เป๋นตั๋วจ่วยเนอะ ลองฟังผ่อนะ ปัดฝุ่นมาเล่าหื้อฟัง อันหมอนวิเศษ ลองฟังผ่อเนอะ เดี๋ยวตุ๊ไปโทรนะ เดี๋ยวตุ๊ลุงจะเล่านิทานกั๋นเนอะ เนาะ จะเล่านิทานหมอนวิเศษ อันนี้นะ ศรัทธาญาติโยมฟังแล้วเป๋นคติเตือนใจ๋เนอะ อาจารย์ชัยทองขันประสุงมานี่นะ มันเป๋นว่าเฮาจะไปเป๋นโง่ลืมตี๋น มันเป๋นจะใดลองฟังผ่อ เป๋นนิยายจีนนะ นิทานจีนนะ ในกาลครั้งหนึ่งก็เมินนานมาแล้ว ในประเทศจีนมีจายชาวนาคนหนึ่งจื้อว่าอาฟงเนี่ย อาฟงนี่เป๋นคนตี้ว่าทำไฮ่ไถนาเอกอะ เปิ้นก็ก่ำลังนั่งกิ๋นอาหารเนาะ กิ๋นข้าวนะ อยู่ตี้ชายนา อยู่ตี้ก๋างตุ้งนา ก็มีคนเฒ่าคนหนึ่งนะ คนเฒ่าคนหนึ่งซึ่งก็เป๋นป้อก๊า ป้อก๊าเลวะ ป้อก๊าเล คนหนึ่งเข้ามาตักตายเขาว่า ป้อหนุ่ม ป้อหนุ่ม เป๋นอย่างใดพ่องวะเนี่ย ทำมาหากิ๋นน่ะ ฝืดเคืองพ่อง ตั้งแต่โควิดเข้ามาเนี่ย เนาะ ชีวิตของข้านี่ต่ำต้อยด้อยวาสนาสิ้นดี เอโด อาฟงว่านะ ข้านี่ตุ๊กกับตุ้งกับนากับงัวกับควายเนี่ย ยืมร่ำรวยสักเตื้อ ข้าก็ใค่รวย ทำไม อย่าว่าตุ๊กข์ล้ำเลยนะ ได้ เปิ้นว่าทำอะหยังก็บ่ได้ดอกได้ผลเลยว่ะ ก็ยังมาตุ๊กมาผานอับจนกั๋นอย่างปฏิดิก บ้านก็จน คนก็จัง ถนนก็ปัง สตางค์ก็หมด รถก็เสีย เมย์ก็หนี หนี้ท่วมหัว มันตึงว่าไปแต่ผึดอะ อาฟงเลยนะ อาฟงตอบผู้เฒ่า ท่านผู้เฒ่าคงได้สืบต่อไปเนาะ อย่าเศร้าสร้อยไปเลย อย่ารันทดกับชีวิตไปเลย เจ้าอยากจะปิ้นหยังพ่องอาฟง พ่อหนุ่ม ไอ้น่ะ เปิ้นว่าพ่อหนุ่ม แล้วก็เจ้าอยากจะปิ้นหยังพ่องพ่อหนุ่ม คนเฒ่านั้นสอบถามเนาะ อาฟงก็บอกว่า โอ้ ก็ข้าก็ใค่ปิ้นมหาเศรษฐีนะ ก็ข้าก็ใค่ปิ้นเศรษฐีนะกะ ไอ้น่ะ เดี๋ยวก่อนเนอะ ศรัทธา วิทยุตุ๊ลุงถ้ามีปัญหานะ เจริญปอน ใช่ ใช่ พูดอยู่เปล่าเนี่ย ฮะ ใช่ที่พูดตอนตี 4 นี่หรือเปล่า เดี๋ยวนี้ออกรายการอยู่เนอะ มีหยังจ๊ะ ก็นี่ไง ผมโทรมานี่ไง มีอะไรครับ อ๋อ แล้วว่าใช่เบอร์เดียวกันไหม กำลังออกรายการอยู่ ยังออกรายการอยู่อะ ออกรายการอยู่ครับ นมัสการครับ เจริญปอน เจริญปอน เอ๊ะ ก็บ่ฮู้ว่าเป๋นใผนะ หลากหลายนะแท้ โอ้ ถึงไหนแล้วน่ะ เดี๋ยวก่อนเนอะ โอ้ ถึงไหนลุงไปแล้ว ก็ข้าก็ใค่ปิ้นเศรษฐีนะกา นี่นะ ข้าทำการทำงานก็ร่ำรวยสักเตื้อเนี่ยนะ ก็ข้าได้ปิ้นเศรษฐีแล้วก็บ่ต้องมาทำงานแบกหนักหามรุ่งหามค่ำอย่างอี้หรอก อาฟงตอบนะ กล่าวกับพ่อเฒ่า พ่อเฒ่านิ่งงันไปสักกำหนึ่งนะ ก่อนจากกั๋นนะ พ่อเฒ่าก็ยื่นหมอน ยื่นห่อผ้า ยื่นห่อผ้าในมือหื้ออาฟงนะ แล้วก็อู้ขึ้นว่า อันนี้พ่อหนุ่ม พ่อหนุ่ม ข้าขอฝากของมีค่าไว้กับเจ้าเนอะ เพราะว่าข้าจะต้องเดินทางไปหมู่บ้านแถวหมู่บ้านข้างเคียงเนี่ยนะ แล้ววันพุธนี้ข้าจะมากลับมาเอานะ เจ้าจุ่งเก็บรักษาไว้ดีๆ เนอะ หมอนใบนี้นะ มันเป๋นหมอน มันเป๋นหมอนของข้านะ แล้วก็หมอนใบนี้นะ เจ้าจะเอามาหนุนนอน หนุนขอนต่างแขน ว่า หนุนหื้อสบายดี คืนบึดก็เอาหนุนเนอะนะ เจ้าเอาใจ๊ได้เลย บึดเอาหนุนโหได้เลยนะ อาฟงก็ฮับเอาหมอนใบวิเศษนั้นมานะ ก็บ่ฮู้ว่ามันวิเศษอย่างใดอะ แล้วก็รับปากว่าจะเก็บหมอนฮักษาไว้หื้อดีนะ ทั้งสองก็แยกตางกั๋นว่ะ นี่ ตกกลางคืนมาเอาแล้ว อาฟงก็เลยเอาหมอนใบนั้นนะ ตี้ป้อเฒ่าเอาฝากนั่นนะ เอามาหนุนกะ หนุนตี้โหน่ะ กูเตือนนี่เอาหมวกอุ่นว่าหนุนน่ะ เอ๊ะ มันก็ตุ๊กนะแกดูอาฟงอะ เอาเตือนเอาหมุน เอาอันหมอนหมวกอุ่นน่ะ เอามาหนุนหมอน อันนี้มันใจ้อะเว้ย อันนี้เอาหมอนของป้อเฒ่า เอามาหนุนหัวสักคืนเลยน่ะ เอามาหนุนน่ะ ปดตัวเมินนั่น อาฟงตื่นขึ้นมาเนอะ ตื่นขึ้นมาก็ปรากฏว่าปู่ตนในโฮน ในเฮือนเปิ้นน่ะ ในเฮือนหลวงเปิ้นน่ะ เต็มไปด้วยแท่งเงินแท่งทองเต็มไปหมด ปุดโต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  อาฟง อะหยังกั๋นนี่ อะหยังกั๋นนี่ เงินทอง ทองทั้งนั้น ทองทั้งนั้น โอ้ อาฟงก็ดีอกดีใจ๋ ติ้นโยงๆ อะ เง็กเซียนฮ่องเต้ช่วยข้าแล้ว อันนี้มันเป๋นนิทานจีนนะ เง็กเซียนช่วยข้าแล้วเอ้ยนะ ช่วยข้าแล้ว ช่วยข้าแล้ว ข้าจะรวย ข้าจะร่ำจะรวย กำนี้ข้าเป๋นมหาเศรษฐีแล้ว นี่ ข้าเป๋นเจ้าสัวแล้วเนอะ อาฟงตะโกนสุดเสียงดังของความดีใจ๋อะนะ เหมือนเหลือเปิ้นถูกหวยรางวัลที่หนึ่งกั๋นเนอะ ข้าจะซื้อทุกสิ่งทุกอย่างตี้ข้าต้องก๋าน ข้าจะปลูกแป๋งเฮือนหลังใหญ่ ข้าจะแป๋งบ้านทรงไทย ข้าจะซื้อไม้สัก ดู มันหำไปนะ ข้าจะแป๋งบ้านใหญ่โตกว่าใผในหมู่บ้านนี้ อีโด อีกบ่นาน บ้านหลังโตนมหึมาของเขาก็ผุดขึ้นจริงๆ สำเร็จดังตั้งใจ๋ สูงตระหง่านกว่าในบ้านในเฮือนในหมู่บ้านในหมด บ้านอาฟงเป๋นบ้านหลังใหญ่แดงปึงลึง แน่ เป๋นบ้านใหญ่โตละโหฐาน ถึงต๋อนนี้อาฟงก็ก๋ายเป๋นเจ้าสัว เจ้าสัวใหญ่ไปแล้ว นี่นะ แล้วก็เขาก็มารังเกียจคนตุ๊กเอาแล้ว มันขึ้นจังคนตุ๊กว่า นั่น ตุ๊กก็ตุ๊กมาเก่าดู ถึงต๋อนนี้เขาก็เลยมารังเกียจคนตุ๊กคนจ๋น แม้แต่คนตี้เกยเป๋นเปื้อนกั๋นก็ต๋าม เนี่ย เปิ้นว่างัวลืมตี๋น นี่เนาะ มันกิ๋นแล้วมันลืมอยาก ก่อนคือทอดว่าตุ๊กอยากของเหรอ เนี่ยมันจะมีนะ คนเฮานะ เมื่อก่อนนะซะนะ โอ้ เมื่อก่อนนี่เขาตุ๊กเขาหย่อเขาแปะ ตุ๊กแต๊ตุ๊กว่า ลูกเขาส่อมปี้ส่อมป๋อยนะ ลูกจะไปโฮงเฮน แล่นมาเฮา แล่นมาเฮา เอากำ 100 200 เฮาก็ย้ำคิดนายนะ ทีนี้เขาได้ดิบได้ดีกับลูกกับเต้า ลูกเขาเป๋นแก้วเป๋นคูณเนาะ ได้เป๋นครูเป๋นบาเป๋นอาจารย์ ได้ทำงาน นั่งโต๊ะ นั่งออฟฟิศนี่นะ รวยแล้วลืมเฮาอะ มันคือฮอดยามเมื่อก่อน แป๋งหน้าน้อยตาน้อยมาเฮา มันมีนะ คนลืมตุ๊กเนี่ยนะเนาะ คนลืมตุ๊กน่ะ โอ้ ไอ้แก้วลืมตุ๊ก แก้วลืมตุ๊กนี่แก้วไอ้อื้อเหรอเนาะ เขาก็เก็บตั๋วเสวยสุขอยู่แต่ในเฮือนในบ้านของเขาอะ บ่ออกไปไหน บ่สุงสิงกับไผนะ แม้ว่าเจ้าหมู่ก็ต๋าม ไผก็ต๋าม มาดึงบ่สนใจ๋ไผสักคนนะ หลิ้นเฟซหลิ้นไลน์ ว่าหมู่นั้น ตอนนั้นมีแต่ก้า มาดึงคุกอยู่ในเฮือนหลวงว่าน่ะวะ แม่ ทีนี้อยู่มาเมินนานแล้ว อาฟงก็ฮู้สึกว่า เอ๊ะ มันว่าสีเบื่อหน่ายล้ำเหลืออยู่กั๋นในเฮือนน่ะ มันงอม มันหงอยเหงา ก็เลยจ้างคนรถแมคโครมาขุดสระเลี้ยงป๋าว่ะ เลี้ยงป๋าไว้ผ่อหลิ้นเนาะ ไอ้น่ะ เอาป๋าหยังอะ ป๋าสีอะ ป๋าโก่งเนาะ เฮ้อ โก่งมันมาพวกนี้ ป๋าเนี่ยมันแดงก็มี เหลืองก็มี ป๋า ป๋าข้าวอะ ป๋าคาร์ฟ ป๋าคาร์ฟเนี่ย ตี้ตุ๊ปี้ตุ๋ยเขาเลี้ยงอะ ป๋าคาร์ฟ โต โตมันน้อยๆ แล้วเด้อ ป๋านี่นะ อย่างมันแต่มันดีกิ๋นน่ะเนาะ ป๋าเนี่ย พอยังปานิลนะ แต่มันงามเด้อ ตุ๊ลุงไปผ่อตี้ปื้นกุฏิท่านพระครูตี้หนองผาขาวน่ะ โอ้ย เป๋นตี้โมน โตมองอ่าน้อยเนี่ย หลวงป๋านี่มันโตใหญ่ล้ำเลย ป๋าคาร์ฟเนาะ โอ้ เขาก็สั่งคนงานกะ เอาขุดบ่า ขุด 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 ขุดเตียน ขุดใหญ่เลย ตี้สุดก็เป๋น เอาดอกไม้มาประดับ เอาดอกไม้ตี้งามตี้สุดมาประดับ แล้วเอาต้นไม้ใหญ่มาปลูกในอย่างสวนอุทยานว่ะนะ มีสระน้ำมาเลี้ยงป๋าเนาะ แล้วก็มีดอกไม้ดอกงามเหมาะงามนะ ในคุ้มในโฮเขานะ แต่แล้วอาฟงอยู่เหมือนนั้นก็เงียบเหงาเท่านั้น เปล่าเปลี่ยวเดียวดายแถมแล้ว ใจ้แล้ว ใจ้แล้ว ไอ้ดอก เปิ้นอุทานออกมาจากว่า ใจ้แล้ว ใจ้แล้ว บ่าเดี่ยวนี้เฮานี่งอมนะ เฮาจะไปจ้าง จ้างหยัง เฮาจะไปจ้างอันดนตรีวงต้วงจ้าของปอหลวงสุข วงต้วงจ้า เฮาจะไปสร้างดนตรีมาขับกล่อมบรรเลง หื้อมันสนุกสนานว่ะ อาฟงว่านะ อาฟงก็จึงหื้อนักดนตรี ไปจ้างนักดนตรีมาหลิ้นร้องรำทำเพลงขับกล่อมบรรเลง ด้วยความบันเทิงตึงวันตึงคืนว่ะ ตึงคืนตึงกลางวันน่ะ โธ่ กำนันนี่นักร้องตี้มันตกงานน่ะเด้อ เขามาฮ้องเพลงตึงวันน่ะ ดนตรีก็มาหลิ้นตึงวันน่ะ เอ้ยนะ เปิ้นนึกมาตรฐานมาดู แรกๆ เขาก็ฮู้สึกว่าครื้นเครงดีเป๋นอันมากนักนะ แต่ต่อมานานเข้านานเข้า อาฟงก็ฮู้สึกว่าเบื่อแถมละ เบื่อกายแถมละ เบื่อกายอีกแล้วก็เลยขับไล่นักดนตรีต้วงจ้า ปอหลวงสุขเขาปิ๊กบ้านมา ขับอันดนตรีออกจากบ้านไปว่ะนะ แล้วก็กึ๊ดว่า เอ๊ะ น่าจะเป๋นก๋านดีเนอะ บ่าเดี่ยวนี้เฮาก็หนุ่มฟ้อหล่อเฟี้ยวแล้วนะ เฮาก็เป๋นบ่าวนี่ เข้าของสัมปติหยังเฮาก็มีอาโลอาโตน มีปะเลอะเปิดเต๋อ จะเอาหยังอะ จะกิ๋นหยังอะ มันมีอะ อาฟงคือว่า ใค่ได้เมียว่ะ นั่น อาฟงใค่ได้เมียแล้ว ก็เลยใจ๊คน หื้อคนใจ๊เนี่ยไปป่าวประกาศคนในหมู่บ้านนั้น แม่นางสาวงาม พูกนี่นะ เอ้ยเนาะ ในหนังสือของอาจารย์ชัยทองขันนี่นะ บอกว่า แม่ญิงใดอยากจะ ตี้เป๋นโสดนะ ตี้เป๋นโสดนะ ขอหื้อมาจุมนุมกั๋นตี้หน้าลานบ้านของท่านเจ้าโส อาฟงเน่อนะ เพราะว่าพูกเจ๊าลุงคืนนี้ เปิ้นว่าจะหื้อเขาเลิกเป๋นเมีย แต่ว่าศรัทธาญาติโยมตังหลาย แม่ญิงตังหลาย มีใผมาสักคนวะ มีใผโผล่หน้ามาสักคน บ่หันใผสักคนเลย ถัดต่อมาอาฟงก็ว่า เฮ้ย อีแก้วอีคำเขาหมดเนี่ย เขาบ่อยู่ใน สุมาเนี่ยแม่แก้วนะ อีแก้วอีคำเขา อีม้าอีปิงเขาหมดเนี่ย เขาอยู่ไหน เขายิ้มมาก็เงินมีปิ๊ก มีติมหอติมเฮือนเนี่ย จะเอาเหื่อ เขาหันแก่เงินเลย มีใผมาสักคนวะ อาฟงก็เลยฮู้สึกเสียหน้า แล้วก็โกรธแค้น เคืองแค้นเป๋นอย่างหนักนะ อยู่มาวันหนึ่ง อาฟงก็นึกครึ้มใจ อยากจะไปแอ่วส่อเที่ยวออก ไปแอ่วในตามก้องในหมู่บ้าน ชมธรรมชาติ แล้วก็ไปนั่ง นางเกี่ยว เกี่ยวก็คือว่าเปิ้นหามนะ เกี่ยวหามจะเปิ้นหามครูบากะ มีคุณหามเกี่ยว เกี่ยวงดงามเนอะ มีคุณฮับใจ๊ สี่คุณหาม สามคุณโห แล้วก็มาดโออาว่า ภูมิฐานยิ่งนัก แต่อาฟงเนี่ย ก็ต้องประหลาดใจนะ ประหลาดใจอย่างใดก็เมื่อว่าผู้คนตังหลายในหมู่บ้านนั้น เขาเกยฮู้จัก เขาเกยสนิทสนม เกยกินน้ำชากาแฟด้วยกัน บ่มีไผนะสนใจเขาเลยแม้แต่คนเดียวนะ แม้แต่ชำเลืองแลตาผ่อกลมบ่มีเลยว่ะนะ เออ ก็เขาเยียะอี้เจ้าโสเดินผ่านมา เขายังยกมือไหว้เนาะ เมื่อว่าเขาผ่านไปตี้ร้านอาหารตี้เขาเกยดื่มเกยกินก่อนนะ ในครั้งก่อนนะ เขาก็ได้ยินเสียงผู้คนอู้กั๋นทักทายกั๋นนะ เขาได้ยินเสียงผู้คนตี้เปิ้นทักทายสลับกับเสียงหัวเราะเป๋นระยะระยะ เขาก็ผ่อเนาะ อาฟงก็ผ่อหันเปิ้นเก่ากินเหล้า กินข้าวรวมกั๋น แม้แต่คนเหล่านั้นจะยากไร้ยากจนเปียงใดก็ต๋าม แต่เขาก็มีความสุขยิ่งนักว่ะ เออ เนี่ย เขาก็มีความสุขยิ่งนัก ก็แล้วเฮาคนรวยมหาศาล เขาเยิ่มสนใจเฮา เขาเยิ่มมีความสุข เขาเยิ่มตุ๊กข์ใจ๋ ย้านแต่ได้เมียก็บ่ได้อะ ไผก็มาเอาอีแก้วข้ามก็ อาฟงก็กลับไปตี้บ้านใหญ่โตของเขาอย่างเงียบเหงา และอ้างว้างเปล่าเปลี่ยวเดียวดาย ในครั้งนั้น เอาเสียงหล่อหน่อย ในครั้งนั้นนะ ขั้นคุ้นคิดไปแล้วนานเท่าใด วันนั้นเขาก็ก๋ายเป๋นเจ้าสัวใหญ่ไปแล้วนะ แม้แต่ว่าก็บ่มีความสุขเลยเนี่ย เออ ชีวิตมันแสนสบาย แต่ก็อ้างว้าง อาฟงก็เลยอยากจะกลับเป๋นชาวนาอย่างเก่าเช่นเดิมแล้ว แล้วเขาก็เผลอหลับไปว่ะเนี่ย เออ เมื่ออาฟงลืมต๋าตื่นขึ้นมาอีกครั้ง ก็ปะว่าตนเองนั่นนะ ตนเองนั่นนะ ในห้องของเขาก็คือห้องเก่าซอมซ้อ ทุกอย่างอยู่ในสภาพเดิม เออ นั่น เออ นั่นเป๋นว่าฝันไป เออ อาฟงฮู้สึกว่าบ่ได้เป๋นว่าเฮาฝันไปเลยเนี่ย โอ้ ฝันเป๋นตุ๊เป๋นตา ฝันเป๋นเรื่องเป๋นราว เป๋นคนร่ำคนรวย แล้วก็มีความสุขว่ะ เขาก็วิ่งออกจากในเฮือนออกมา จากกระต๊อบกระท่อมออกมา หัวเราะลา ด้วยความยินดี ฮ้องทักทายปี้น้องจาวบ้านจาวนาตี้เดินผ่านไปผ่านมา เหมือนกับเปิ้นฮักตี้หายหน้าหายต๋าไปนานเนี่ย และปอถึงตอนสายของวันนั้น ชายชราเนี่ย คนเฒ่านั้นก็มาเอาหมอนคืนไปว่ะ แล้วก็ถามว่า เป็นไงบ้างล่ะพ่อหนุ่ม เมื่อคืนแล้วหลับดีไหม ฝันอะไรบ้าง เออ อาฟงก็รีบเข้าไปในเฮือน หยิบเอาหมอนตี้ห่อผ้าหื้อเรียบร้อยนะ ยื่นหื้อคนเฒ่านั้นทันทีนะ เอาไป เดี๋ยวเอาไป ไปเอามาทำซ้ำ ขอบพระคุณท่านผู้เฒ่ามาก มาเป๋นอย่างมากเด้อ ตี้หื้อยืมหมอนวิเศษใบนี้นะ ข้าเพิ่งจะฮู้บทเรียนล้ำค่าของชีวิต บ่มีสุขใดๆ ในหลวงเกิน บ่มีความสุขใดๆ ตี้ใหญ่หลวงเกินกว่า ความพึงพอใจ ความพอเพียง ความมีน้ำใจ ความมีเพื่อนมีฝูงอีกแล้วนะ เฮารวยมีปืนนี่ จะให้ใครได้เมียก็มีไผนี่ เออ ขอปิ๊กสภาพอย่างเดิมเด้อ หลังจากนั้นนะ ปิ้นตุ่นมา ในคนในหมู่บ้านก็ฮู้จักอาฟง อาฟงในความฮู้สึกตลอดกาล อาฟงปิ้นตัวแทนตี้ดีสำหรับในโลกมนุษย์ กิเลสและตัณหาของคนนั้น มันบ่มีวันสิ้นสุดนะ คนดีนั้นฮู้ดีว่าการตี้คุณมีธรรมะประจำใจประกบไว้หื้อดี บ่หื้อตั๋วกิเลสตัณหาอันตี้มันใหญ่หลวงนั่นน่ะ มันเกินงามปอดีนะ เดี๋ยวก่อนเด้อ แหมหน่อยเดียว หลวง แหมหน่อยเดียว หลายคนฝันว่าอยากจะเป็นโน่น อยากจะเป็นนี่ อยากใค่ได้โน่น อยากใค่ได้นี่ อยากปิ้นใหญ่ปิ้นโต ใค่ปิ้นครู ใค่ปิ้นตำรวจ ใค่ปิ้นทหาร บางครั้งต้องดิ้นรนทุรนทุรายไขว่คว้านะ ไขว่คว้ามันมาทำหื้อตั๋วเองและคนรอบข้างตี้ฮักเดือดร้อนเพียง เพราะความอยากได้ อยากมี อยากเป็น เท่านั้นเองเนี่ย หัน เปิ้นว่าสุมาเด้อ หันจ้างขี่ อยากจะขี่ตามจ้าง ทั้งๆ ที่ว่าตัวเฮาน้อยกว่าหลายเต่าปันเต่านะ อึ่งอ่างนะ อึ่งอ่างมันตัวน้อยนะ มันจะป้องเอาหื้อมันเต้ากับแม่งูอะนะ ท้องมันก็แตกตายนะ เคยได้ยินในหนังสืออะเนาะ คนดีนั้นมีความสุขเสมอ กับสิ่งที่ตนมี พอใจกับอัตภาพของตน บ่ฟุ่งเฟ้อบ่ก่อหนี้ ไปกับสิ่งลวงตา แล้วก็หลอกตัวเองที่วันหนึ่ง สิ่งลวงตาเหล่านั้น ก็จะต้องสูญหายไปตามกาลเวลา จบ ศรัทธาญาติโยมทั้งหลาย เอาละ จบลงไปเนอะ ศรัทธาเนอะ ปิ้นนิทานปัดฝุ่นโตโจยเอามาเสริมหื้อศรัทธาได้ฟังกันเนาะ ขอบคุณอาจารย์ชัยทองขันเนอะ ปอครูเก่าตุลุง ส่งมาหื้อ ก็คือเป็นความฝันเนาะ ความฝัน โอ้ เป็นว่าคนรวยก็ตุ๊กข์เหมือนกันแต่ฟังในนิทานนี่นะ ศรัทธา ก็จบลงไป ในตอนนี้ก็ความจริงก็มีนิทานอยู่นะ แต่ตุลุงก็ยังมีข่าวสารงานบุญที่จะได้บอกเอิ้นเชิญชวนพี่น้องศรัทธาแถมกำหนึ่งเนาะ นะ เอากำหนึ่งเกินนะ วันที่ 18 เนอะ ศรัทธาเนอะ 18 กันยาก็คือวันฮือเนี่ย พุก 17 เนาะ วันติดพอดีพลัมว่าเป็นวันศีล ก็จะมีโครงการธรรมสัญจรบวรร่วมใจ เปิ้นจะมีขึ้นที่สำนักสงฆ์ฮ้อมบุญป่าไม้แดงดอยสะเก็ดเนอะ หลวงพ่อมานิษฐาวโร เป็นเจ้าของพื้นที่ ครูบาอาจารย์จะมาหันหมด เวลา 13 นาฬิกา คือบ่ายโมงนะ ก็ไปฟังเทศน์ฟังธรรมกันเนอะ ศรัทธาเนอะ ฟังเทศน์ฟังธรรมวันศีลกันที่วัดป่าไม้แดง เปิ้นจะได้ปิ้นวัดแล้ว ฮ้อมบุญนะ วัดฮ้อมบุญ แล้วก็วันที่ 18 เหมือนกันเนอะ ศรัทธาเนาะ ที่วัดสันกาวาน วัดสันกาวานนี่ก็ตำบลแม่ก๊า ก็จะมีโครงการธรรมสัญจรของคณะสงฆ์ในตำบลแม่ก๊าเหมือนกันเนอะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสังวรศิลพิพัฒน์นะเนาะ เจ้าคณะตำบลเปิ้นนะ เปิ้นก็จะมีโครงการ ก็เมื่อค่ำยามคืนก็ไปฟังเทศน์ฟังธรรมกันเนอะ ในเมตตาบารมีธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะได้ไปแสดงธรรมโดยนะ ที่วัดสันกาวาน สันกาวานนี่ถ้ามีการมีงานคลั่งคลาได้เนี่ย โอ้ คนนักคนหลายเนอะ ศรัทธา และเปิ้นจะมีงานโดย เนี่ยวางศิลาฤกษ์ตอดกฐินโดย แล้วก็วัดโบสถ์น้ำดิบเนอะ ของอาจารย์พระครูปลัดธนงชัยยาพลโนนะ เปิ้นก็จะมีวันที่ 18 เหมือนกันกันเนาะ อันนี้ข่าวรอยเตอร์มานะ 18 กันยาวันฮือเนี่ย วันติด อันนี้เปิ้นนิมนต์ท่านพระครูใบฎีกาสมศักดิ์ปิยวรรณโนนะ มาเป็นองค์เตสน์จากแม่ริมเนาะ โดยคณะสงฆ์ตำบลน้ำดิบ โดยคณะสงฆ์ตำบลน้ำดิบก็มีท่านพระครูสาธิตสารคุณ เจ้าคณะตำบลน้ำดิบวัดหนองผาขาว ปิ้นตุ่นปิ้นประธาน พร้อมกับคณะสงฆ์ทั้งหมด ประธาน อบต. ก็คือท่านพระครูปลัด พระครูปลัดธนงชัยยาพลโนเนาะ ก็เปิ้นจัดที่หั้นน่ะ เพราะที่มันสะดวกสบายสปายะดีนะ สองสามเตอละนะ ก็ไปฟังเทศน์กันเนอะนะ ไปฟังเทศน์กันนะ ที่วัดโบสถ์น้ำดิบ และวันที่ 11 นี่ก็ที่ปุณณนะ ศรัทธาเนาะ ที่วัดจำลอง ตุลุงก็ฟังอาจารย์พระครู อาจารย์ท่านพระครูก็จะไปเทศน์ธรรมสัญจรเหมือนกันเนอะ ที่วัดจำลองแม่วางกูนะ 11 ตุลาเนาะ งานแหมกำนี่ก็ศรัทธาก็จะไปลืมเนอะ ในวันที่ 11 เหมือนกันนะ 11 นี่ก็จะมีงานตักบาตรเทโวโลหณะ ตักบาตรเทโวนี่ก็จะมีอยู่หลายวัดเนอะ ศรัทธาเนอะ ที่วัดพระธาตุดอยน้อยนี่ก็วันที่ 11 เนอะ ก็มีวันเดียวกันหมดอ่ะ คือว่าวันที่ 11 นี่เป็นวันตักบาตรเทโวโลหณะนะ พระพุทธเจ้าเสด็จลงจากสวรรค์ชั้นตาวติงสามาสู่เมืองสังกัสสนคร เลยมีพระเจ้าเปิดโลกเนาะ หื้อหันภูมิหันกันหมดนะ ก็ตามกู้ปีนี่ก็จัดกันแล้วก็ 2 ปีที่ผ่านมาก็ลดละไป เพราะว่าโรคภัยไข้เจ็บ บัดนี้จัดเนอะ ปีนี้หลวงพ่อจัด ตี้วัดพระธาตุดอยน้อยเชิงดอยนะ เชิงบันไดนาคเนาะ ขอเจิญศรัทธาพี่น้องตึงสองฝั่งปิ้งมาร่วมตักบาตรกั๋นพระสงฆ์ 108 รูป ในวันตี้ 11 เวลาก็ตั้งแต่ 7 โมงเป๋นต้นไปนะ ตี้วัดพระธาตุดอยน้อยหลายตี้เนอะ คณะสงฆ์ตำบลเกตการามตวยเนอะ วัดเกตการามนี่เปิ้นก็จัดในเมตตาธรรมบารมีหลวงปอพระครูสันติเจติยากร เปิ้นก็จะจัดโดยนะ ก็ร่วมส่ง มีข้าวสารอาหารแห้งก็ไปเนอะ ตี้วัดเกตการาม คณะสงฆ์เปิ้นก็จัดขึ้นมาแถมนะ ตี้วัดฝายหินตวยเนอะ ก็จัดอยู่นะฮะ วัดฝายหินในเมตตาธรรมอาจารย์พระครูสมุห์วิสุวัฒน์วรกิจโจ เปิ้นก็จัดกั๋นกู้ปี๋เนาะ วัดดอยก้างบาททั้งนั้นนะ แม่สุพรรณได้ ตังอำเภอเมือง ตังบันทิเนาะ ก็จัดกั๋นไป แล้วก็มาตังหลายตี้หลายตางโดย เอางานต่อไปเนาะ ศรัทธาเนาะ วันตี้ 12 ตุลาก็เจิญโฮมทำบุญตอดผ้ากฐินตี้วัดเหล่ามณฑา แล้วก็จะมีก๋านวางศิลาฤกษ์ศาลาอเนกประสงค์ ศาลาก๋านประเรียนตวยเนอะ 12 ตุลานี่ก็คือวัดเหล่ามณฑาเนาะ ครูบาอาจารย์ก็จะมากั๋นนักกั๋นหลาย จะมีก๋านถ่ายทอดเสียงตวยเนอะ 13 ตุลาก็ตี้วัดทุ่งเศรษฐี วัดสันตอ อันนี้เปิ้นแปลงแล้ว แล้วก็เปิ้นก็จะตานศาลาโดยเจ้าภาพเดียวกั๋นนะ เจ้าภาพเดียวกั๋นก็ขอประกาศเจิญจวนเนอะ เปิ้นจะมีสวดอันมนต์ตันโดย กวนข้าวติ๊บโดย โห หลายอย่างนะ ไขต๋าพระเจ้า 13 ตุลาก็ไปปะกั๋นตี้วัดทุ่งเศรษฐี 14 ตุลาก็ตี้วัดสันกาวานเนอะ สันกาวาน ตำบลแม่ก๊ะนะ เปิ้นจะมีตอดกฐิน แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยเนอะ นะ ตี้วัดสันกาวาน 14 ตุลา 15 ตุลาก็ตี้วัดสันตึง วัดสันตึงนี่ตั้งอยู่ในตำบลข่วงเปา อำเภอจอมตองเนอะ เปิ้นจะมีตอดกฐิน ตอดกฐิน แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวย วันตี้ 16 ตุลานะ 16 ตุลาก็งานบุญกฐิน ทอดกฐิน ตี้วัดศพแจมฝั่งซ้าย ตำบลบ้านแปะ จอมตองเนอะ แล้วก็พร้อมกับวางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยนะ ตอนนั้นก็โพสต์ไปปู้น 7 พฤศจิกานะ ก็มีอันทอดกฐิน แล้วก็วางศิลาฤกษ์ตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดนะ เปิ้นจะแป๋งพระธาตุเจดีย์ตวยนะ คือว่าต่อเนื่องนี่ก็คือว่าเจ้าภาพเดียวกั๋นเนอะ อันนี้นะ คือตระกูลกิ่วแก้ว คุณเชิดพงษ์ คุณแม่จันทร์ฟองกิ่วแก้ว เปิ้นก็จัดให้มีจัดหลายตี้อยู่นะ ยังแถมหลายวัดอยู่ ตี้เปิ้นจะไปตอดกฐินปี๋นี้นะ 24 กันยา 24 กันยาก็เจิญโฮมทำบุญถวายสังฆทานประจ๋ำปี๋เดือน 12 ตี้วัดปากตางเจริญเนี่ย เปิ้นจะตานพัดลมตวยนะ ไปโฮมทำบุญกิ๋นตานกั๋นตี้วัดปากตางเจริญ วันตี้ 20 ตุลาก็หมอนัดตุ๊ลุง โห ไปเกี่ยวเยอะดู ว่าไม่รู้ใครโฮมไหน หมอนัดก็มาอู้อะดู ว่าเป๋นกำหลิ้นนี่แหละลุงเนอะ นะ คือไม่รู้หายแขนลับ แล้วก็ปูนน้ำกำเลย 21 กันยาก็งานสลากพัดตี้วัดมงคลวารีเนอะ ครูบาบุญกำนะ และ 1 ตุลานี่ก็บุญงานบุญกฐิน งานบุญสลาก 1 ตุลาก็ตี้วัดมงคลเวฬุวัน บ้านปางกอดตันเนอะ ท่านพระอาจารย์เกษมสัทธาธิโก ฝากประกาศมาเนาะ เอา ศรัทธาญาติโยมตังหลาย วันนี้ก็ต่อนอบต่อแนบไปนะ มาตกมาแตนเปิ้นเนาะ นิทานก็บ่ได้เล่าสักกำ ศรัทธาญาติโยม มีหยัง เวลาตุ๊ลุงยังมีอยู่ พูกกันดูนะ ยังไม่สายเกินแก้ ยังไม่แย่เกินไป ก็เลยประกาศปิ้นกระบอกเสียงบอกเอิ้นเจิญจวนศรัทธาพี่น้องศรัทธาเนาะ ได้กินได้ตานด้วยกั๋นนะ ร่วมทำบุญกินตานด้วยกั๋นนะ งานบุญกุศล เสพรุ่งนี้ไปดอยนางแก้วเนาะ 8 โมง พุก โอ้ พุกก็ว่างพอดีครับอาจารย์ครับ เปิ้นไลน์มาวันพรุ่งนี้นะ ไปดอยนางแก้วเนาะ ตอบรับทันทีอะ ตุ๊ลุงได้ขี่รถเก๋งมาแล้ว โมนโธ่ เจ้ารถเก๋งนะ รถเจ็ดตี้นั่งของแม่จัน เปิ้นไลน์มานี่เด้อ ขอบคุณนะครับเด้ออาจารย์ 8 โมงล้อหมุน จะไปแอ่วดอยนางแก้ว ตี้อาจารย์พระครูชลทานพิทักษ์ได้ประกาศไปเมื่อเจ๊านี่นะกะ เปิ้นจะไปพัฒนาดอยนางแก้ว มันก็รกรุงรังไว้พอนะ หอขอตอนบึดจะเอาอะ เกมมันน้ำพริกตาแดงไปตัว เอาแล้ว ศรัทธาญาติโยม วันนี้เปิดสายหนักหน่อยเนาะ จะเปิดสายแล้วเนอะ รอบสองจะมี ถ้าแผ่วปายจากการแผ่วปาย ตุ๊ลุงก็ออกก่อนเวลาหน่อยเนาะ เราตุ๊ลุงปิดสถานีนี่ก็จะได้ส่งงานให้น้องเจเจกันต่อไปนะ น้องเจเจเนอะ ปากตางเจริญ เปิ้นก็ได้เปิดไฟแล้วก้า เปิ้นปิดไฟมาตั้งแต่มา 8 โมงนะ ศรัทธาญาติโยมทั้งหลาย ตุ๊ลุงก็เฝ้าอยู่นี่นะ เฝ้าระวังมองน้ำจะท่วมเนี่ย มันต้องเฝ้านะ ศรัทธา เน็ตหลุดกำยังไง มันต้องเฝ้านะ ศรัทธา เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง เออ แม่หลวงอ่ะ เจ้า แม่หลวงสายฝน จันทร์คุณนะ มักน้ำพริกกะจ้ะ ฮะ มักน้ำพริกจ้ะ เออ น้ำพริกตาแดงว่า เออ วันนั้นก็แม่ยายพรเอามาให้กับเดียวแต่น้ำพริกตาแดงแมงดา หมอเอากับน้ำ เอากับอันแค่มันอ่ะ หมอ มันกินง่ายเลยตุ๊ลุง มันง่ายดีแท้ๆ กับข้าวน่ะ โอ้ แท้ๆ มันง่ายดี กับข้าวอุ่นเนี่ยนะ การได้ข้าวอุ่นเนี่ยมี เจ้า แม่ เหมาะ เจ้า กำลังใจตุ๊ลุงเนอะ เออ ฝากขอบคุณอาจารย์ชัยทองคำด้วยเด้อ ฝากหมอนวิเศษมาหื้อนะ เจ้า สาธุ สาธุ แม่หลวง เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า โอ้ พี่น้องไซปากกา เจ้า รอบสองเจ้า รอบแรกคือแม่โทรมาก่อน เออ เออ แต่ก็ เออ เจ้า เจ้าโทรมา เจ้า เจ้า น้องบัว เดี๋ยวตุ๊ลุงแบบมีกู้เจ้า นะกะสาย เจ้า ฟังอยู่นะเจ้าตุ๊ลุง โอ้ ขอบคุณนะ เจ้า ไหว้สาเจ้า อันนี้ชัยปราการเนอะ ขอบคุณหลายๆ สาธุ สาธุ สายต่อไป 0899556506 เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ โอ้ ปอหลวงวินนะ มาเจ้าหน่อย เออ ไปปิ้นหยัง ฟังอยู่เด้อ โอ้ ดีกะ ดีกะ เป็นกำลังใจกันเนี่ย โมนแล้ว โธ่ นึกว่าจะแผ่วปายนี่นะ ครับ ก็อัน จะว่าคนเดียวเนาะ นึกว่าเปิ้นเป็นรุ่นกัน เก่งกำไรกันกะเอี้ย เออ หลวงวิน สันขี้เหล็ก ครับ กำลังใจเนอะนะเนอะ เออ ขอบคุณหลวงเนอะ สาธุ สาธุ อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงเจ้า แม่พันธุ์แหละ แม่นละเจ้า โอ้ ป่าบงเวงมาแล้ว เจ้า สาธุเจ้า ฝนทางนี้แล้วก้า ฝนถ่ายย่างแล้วเนาะ เจ้า ฝนมันตกแล้วเจ้า ตุ๊ลุง ฮ้อนละ วันนี้ยังดีกับบ่ฮ้อนเท่าว่านะ โอ้ ว่าเปิ้นตานอันนั้นก็มาฮ้อน วันนี้ยังบดอยู่ เจ้า ฟังอยู่เนี่ยเจ้าตุ๊ลุง ฟังโดยพระบาทอุดม วัดบาทอุดมนะเจ้า โอ้ ชัดเจนดีกว่าเนาะ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า สาธุ เจ้า เมืองฝางมาแล้ว แม่อายเจ้าเข้ามาใหม่เด้อ คุณแม่จันสม เจริญปอน สวัสดีเจ้า ตุ๊ลุงเจ้า เออ เจริญปอน แม่อยู่ไหน แม่บุญปันเจ้า โอ้ ห้วยงู ห้วยงูในเนาะ เจ้า แม่บุญปัน ห้วยงูใน ฟังอยู่เนอะ ฟังทุกวันทุกคืนค่ะ เออ ดีกะ ดีกะ ห้วยงูในก็ฝางเนาะ เจ้า ดีกะ ฝาง เออ ชัดเจนเลยเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ ดีแล้ว ดีแล้ว โทรมาก็ขอบอกขอบใจ เจ้า สาธุ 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 สาธุค่ะ อันนี้เปิ้นอยู่ปุ้นเมืองฝางพุ้นนะ ห้วยงูใน ก็เปิ้นฟังกันหลายว่ะ แม่บุญปันว่า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางโอนเนาะ เจ้า โอ้ ตุ๊ลุง ตุ๊ลุงขะไดหมอนวิเศษ แต่หมอนวิเศษนะนะ เขาถามกันเด้อ ทองทั้ง นั้นก็รวยเนาะ เออ ชัดเจนดีนะตุ๊ลุง เออ อันนี้ก็ล่องกองเข่าเด้อเนาะ เอ๊ะ ก่อนใครฮู้ว่าลุงทอนนะ ดอยซิวนะ เอ๊ะ ยังโทรมาสักเติดอะ โทรเปิ้นฮ้องเพลงการทูนจันเหมือนน่ะ ลุงทอนดอยซิวนี่นะ ยินดีนะแม่เนอ สาธุ สาธุ 0899556506 เจริญปอน ตุ๊ลุง เออ เออ ปอนนานนะ ปอนนานเจยอ่ะ ครับ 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 เออ ปอนนานเจยมาแล้ว เทคนิคขึ้น โอ้ ไก่พอดีวะ โอ้ ได้กะ ได้กะ ขึ้น อันนี้ เนาะ อนุสรณ์สถาน โอ้ย สาธุลุงเด้อ โอ้ ขอบคุณหลายๆ นะ อุ้ยนานเด้อ เวลาเขาจะโทรไปนอกประเด็น จะใช้เบอร์นี้ได้กะ อันใต้หลังไมค์เนี่ยกะ เบอร์เนี่ย ตุ๊ลุงมีเบอร์นี้เบอร์เดียวได้กะ โทรมา อ๋อ ถ้ามีหยังก็โทรมาเนี่ย บ่นานเนอะ อุ้ยนาน วันไหนเขาก็ ได้กะ ได้กะ ในมันเขาได้ยินเนาะ ได้กะ สาธุ สาธุ อุ้ยนานเนอะ บุญรักษาเนอะ ครับ ครับ อุ้ยนานเนี่ยอายุ 90 ปีปลายแล้วเนอะ นี่นะ อายุหมั้นยืนยาว แข็งแรงเนอะ โธ่ ศีลจำดี เจริญปอน ไหว้สาเจ้า แต่เจ้าตุ๊ลุง ได้ฟังเพลงตุ๊ลุงแต่เจ้าจัดม่วนเฮ้ย ตี 3 นะ อ๋อ ตื่นเจ้า ตุ๊ลุงเปิดก็ว่าพระสมุวิศวัตรมันเปิดเจ้า โอ้ ตุ๊ลุงตื่นตั้งเมื่อบ่ายโมงอะเนี่ย ตอน แล้วใครเป็นคนเปิดเพลงอ่ะ ตุ๊ลุงเพียงกะ เพราะตุ๊ลุงต้องเปิดเพลงฮับ ใครเอ้ย ยายพรฮ้องเพลงดวงใจเมืองสิงห์ แต่ว่ากิ่งทองใบหยกให้จะม่วนเนาะ ยายพรนะ แม่บอบอป่าล้านเนาะ เนาะ บอกว่ายายพรฮ้องเพลงเนอะ กิ่งทองใบหยกอะ เสียงยายพรมันน้อยจะม่วนเด้อตุ๊ลุง เสียงยายพรมันเสียงน้อยเนาะ ถ้าจะม่วนเด้อ ให้กำลังใจตุ๊ลุงนะเจ้า โอ้ ขอบคุณหลายๆ เนอะ สาธุ เจ้า สาธุเจ้า แม่เสี่ยวบอบอน่ะนี่นะ เนาะ ป่าล้านปูน ป่าเหมิดป่าล้าน บ้านพี่สมพรเขา พี่ติ๋มเขา แม่บุญด่วนฟ้อนดาบรอฟังอยู่เหรอ พี่น้องตังปากก้องสารปี เจริญปอน นมัสการเจ้าแม่ฟังอยู่เนอะ อ๋อ อันนี้แม่สุกแก้ว เจ้า ศรีโพธารามมาแล้ว เจ้า ฟังเจ้าแล้วนะแม่เนาะ เจ้า ยินดีหลายๆ อ่ะเนอะ เจ้า บุญรักษาเนอะ เจ้า เจ้า สาธุ สาธุ เจ้า โอ้ สายแน่นอยู่เนอะ 089 955 6506 เจริญปอน นมัสการเจ้าลุง โอ้ ยายพรรอบสอง อัน ฮะ กินสมุนไพรแล้วนะ ฮะ ลองกินนอนน่ะ กินแล้วกะ กินแล้วกะ แม่ยายพร กินแล้ว ใส่ตู้เย็นไว้เนอะก็ได้อะ อ๋อ ใส่ตู้เย็นไว้เนาะ กินลำหน่อย อันนั้นก็ใช้ได้อยู่ อันนั้นก็ใช้ก็ได้ กินได้ทุกวัน ได้กะ ได้กะ หางานย้ายหน่อยก็กินอยู่ ฉันอยู่ มาเป็นอาหารเสริมเนี่ย เป็นอาหารเสริมน่ะ ครูเพิ่นบอกเขาครูอ่ะ ยินดียายพรเด้อ ขอบคุณหลายๆ เด้อ นอนไปจะเอา ชื่อนะไปเลย เนาะ เอาที่หมูยานะ เดี๋ยว อ้าว ขอบคุณ ขอบคุณ ยายพรร้องวัวแดง เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง แม่บุญพิน เจ้า แต่เจ้าหมึกฟังตุ๊ลุง ตุ๊ลุงว่าไอ้อื้อกินเหล้ากะ ไอ้อื้อกินเหล้า จะว่าขี้เหล้าก็ว่าขี้เหล้าก็ไอ้อื้อว่ะ อันนี้มันเป็นคำของอาจารย์พระครู วัดเหล่ายาวดอก เหล่ายาวไต่ อาจารย์พระครู เจ้า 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 สังฆรักษ์สมบัติอภิรัมมนโย ใส่ไอ้อื้อแล้วเนี่ย ก็มาใส่ไอ้อื้อก็แล้วเนี่ย มันได้หมูเหลืองอ่ะ มันเป็นหูเหลือง มันก็อื้ออย่างเดียว แต่เจ้ามืดก็ฟังตุ๊ลุง ฟังเพลงตุ๊ลุงม่วนดีแล้ว พวกเจ้าก็มีอยู่เนอะเพลงนะ เจ้า เจ้า ฟังอยู่เนอะ สาธุ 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 เจ้าก็ตุ๊ลุงนั่นก็เปิดวันค่ำวันนี้นะ เปิดธรรมโตย เปิดเพลงโตย เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน โยมฟังอยู่เนอะ แม่จันทร์ศรีเนาะ เจ้า อันนี้ ชัดเจนดีอยู่เนอะ สุขา แม่จันทร์ศรีนี่อยู่แจ่งหัวลินเนาะ เจ้า แจ่งหัวลิน ฝาง ดีละ ชัดเจนเด้อเนาะแม่เนาะ ขอบคุณเนอะ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า สาธุ แต่บึดก็ไปลืมเนอะ เกมน้ำมนต์เนอะ หลวงพ่อใหญ่เฮานะ หลวงพ่อสุจิตานุรักษ์ เปิ้นจะสวดมนต์ออนไลน์ สืบชะตาเมื่อคืนมุด ตั้งแต่ 2 ทุ่มถึง 4 ทุ่มเนอะ เจริญปอน ครับ ขอกราบแตบไต้ไหว้สาในเมตตาธรรมท่านพระคุณเจ้าครับ โอ้ ปอนหนานสายยานนี่มันก็เจริญปอนเลย โอ้ ครับผม ท่านเจ้า อันสายไม่เจ้าในตึงบัดเติง มันสายมันเตะมันนักนะท่านเจ้าเนาะ เพิ่นได้ฟังกันหลาย วันนั้นนี่ยังเสริมก่อนเลย เอาเสริมเข้าไป มียังเสริมเข้าไปเนาะ ครับ โอ้ ท่านเจ้า อคติธรรมคำสอน อุทาหรณ์สอนใจที่ท่านเจ้าได้อธิบายนะ มีคติธรรมนักเนอะท่านเจ้าเนอะ ได้เอามาลืม เอามาหื้อได้ฟังเป็นเมื่อเป็นเมื่อและดีแล้วครับ มันจะได้เตือนความจำโตย แล้วก็จะได้เป็นค คติธรรมเตือนใจ๋ บางคน คนเฮามันก็มีพ่องท่านเจ้า มันก็พลั้งก็เผลอ มันก็ ถ้าเฮาได้ยินได้ฟัง มันได้สติขึ้นมา มันก็ดีท่านเจ้า เหมือนเฮาฟังน้ำฟังธรรมนะครับ โอ้ ถ้าเฮาได้ฟังตึงวันตึงวันแล้ว มันก็เหมือนเฮามีก๋ำแปง มีปราการป้องกั๋นเฮาไว้ บ่หื้อเฮาได้ตกไปในทางตี้ชั่วท่านเจ้า ถ้าเฮาบ่ได้ฟัง บ่ได้มีน้ำธรรมกำสอน มันก็ อันจิตใจ๋เฮานี่มันจั่งไหลลงตี้ต่ำ มันเป๋นธรรมดาของมันเนาะท่านเจ้าเนาะ เออ แม่นอะ แม่นอะ ครับ ตี้ท่านเจ้าว่า โอ้ คนตุ๊กข์ อ้าว คนรวยก็ตุ๊กข์ คนตุ๊กข์ก็ตุ๊กข์ มันก็รวย มันก็ตุ๊กข์แบบคนรวยเนาะท่านเจ้าเนาะ เออ แม่นอะ แม่นอะ คนตุ๊กข์ก็ตุ๊กข์แบบคนตุ๊กข์ มีก็เป๋นตุ๊กข์ บ่มีก็เป๋นตุ๊กข์ท่านเจ้า เป๋นเจ้าไฮ่เจ้านา มันก็ตุ๊กข์แบบเจ้าไฮ่เจ้านาเนาะ เป๋นนักธุรกิจ มันก็ตุ๊กข์แบบนักธุรกิจ มันเกิดมา มันจะหื้อสุขหมด มันตึงบ่มีเนาะท่านเจ้าเนาะ แม่น แม่น แต่กะ มันคือเป๋นตุ๊กข์เหมือนกั๋นหมดนะครับ เพราะว่าเฮาเกิดมาเป๋นคน ตราบใดที่ว่ามันยังบ่ได้ข้ามโอฆะสงสารไปได้ถึงพระนิพพาน มันก็เวียนเกิดเวียนต๋าย ตุ๊กข์สุขสูญกั๋นนะท่านเจ้า ถูกต้องแล้วป้อ มันสูญกั๋นไปอะท่านพระคุณเจ้า มันจะหื้อเปียงหมดตึงบ่มี ถามคนรวยเขาก็ว่า ก็ตุ๊กข์อิด เขาว่า โอ้ คนรวยก็อิดเหมือนกั๋นกายน่ะ ก็เรียกว่ามีก้าคนตุ๊กข์ตี้ลำบากว่า โอ้ เปิ้นก็ตุ๊กข์ เฮาก็ตุ๊กข์เหมือนกั๋นนะเจ้าเนาะ เออ แต่กะ ครับ ก็ขอแทบใต้ไว้สาและเมตตาธรรมท่านเจ้านะครับ ได้หื้อน้ำธรรมกำสอน เป๋นคติธรรมกำสอน เป๋นอุทาหรณ์สอนจิตสอนใจ๋ หื้อกับพี่น้องศรัทธาเจ้าบ้าน ครับ กับผมก็ได้ฟังก็เหมือนนักเรียนรุ่นเดียวกั๋นเนี่ยนะ เป็นญาติธรรมนะ เปียงกั๋นเดียวนะ เอาก็ฟังเดี๋ยวเปิ้นสอนตั๋วเก่าตั๋วๆ ท่านเจ้า ขอกราบไหว้สาท่านเจ้านะครับ โอ้ กราบไหว้สาครับ ขอบคุณป้อหนานเน้อ โตโห ป้อหนานสายัณอันนี้ เปิ้นอยู่ย่างเดิงสารภีเน้อ อันนี้ก็นักปราชญ์เน้อ ศรัทธาเน้อ มื้อไหนเปิ้นก็มาหยอดใส่ตุ๊ลุงไอ้ก้ามเนี่ย โอ้ ได้ก๋ำลังใจ๋กับป้อหนาน ป้ออาจ๋ารย์จัดหนักเน้อ ขอบคุณเน้อ เจริญปอน เจริญปอน ผมครับ เออ อยู่ตังใด ป้อออก ป้อเกตครับ ป้อเกตครับ โอ้ ป้อเกต ป้อเกต มักกะยอนเนาะ โอ้ หายหน้าหายตาไป ป้อเกตอะ โอ้ บ่ค่อยสบายร่างกายครับ อ่อนโวยเฮ้ย ป้อเกตทิยะจากมักกะยอนเนาะ เออ ร่างกายบ่ค่อยแข็งแรงว่างี้ครับ เออ พยายามเนี่ย รักษาตัวเอง ดูแลไว้ กินยุกกินยาเข้าไป ไปหาหมอนะครับป้อ เออ นะกะ ครับ บุญฮักษาเน้อ อยู่เป๋นก๋ำลังใจ๋หื้อเน้อป้อเน้อ เจ้า สาธุ เอิ้นไปตังป้อหนานตวย ศรีสุวรรณน่ะ ป้อหนานจันทร์เนาะ บ้านน้ำตุ่น เจริญปอน เจริญปอน เออ ดังแล้วเน้อ ติดแล้ว อยู่ตังใด ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ อ่ะ แม่อยู่ตังใด แม่ทองสันป่าแดงเจ้า เออ แม่ทอง แม่ทองสันป่าแดง ฟังอยู่เน้อ สันป่าแดงนี่อยู่ฝางเนาะ แม่อ้ายก็ว่าฝางเหรอ สันป่าแดงเจ้า เออ อยู่ฝางเนาะ ฟังชัดเจนเลยเนาะแม่เนาะ แม่ทองสันป่าแดง เจ้าก็แม่สีจุ้มสีโน่นเขาเปิ้นก็ไลน์มา เปิ้นอยู่สัน ปุ้น อยู่อัน เปิ้นจะมีปอยโลงดูนะ สันตุ่นโมง อันนี้ สันตุ่นโมง ผมสลากวันที่ 20 ปลายปุ้นก่อน โอ้ เป็นยังไง เออ โธ่ สลากทั้งปุ้นโมนกับปุ้นหอมโคก็เลยปอยโลงทั้งเฮากัน ขอบคุณ เออ ฟังอยู่เลยเจ้า เออ อันนั้นพวกเจ้าก็ฟังทำเนอะ พวกเจ้ามาอยู่ พวกเจ้านี่จะยกวัดมา ฟังตุ๊ลุง เออ ขอบคุณแม่ทองหลายๆ เนอะ เจ้า สาธุ ตุ๊ลุงก็ฟังเปิ้นพอง ฟังอาจารย์พระครูไพศาลนะ วัดทุ่งปากเกร็ดก็ฟัง แล้วก็ป้อหนานสายัณเปิ้นก็โทรเข้ามา โอ้ เปิ้นฟังกันอู้กันโมน ตุ๊ลุงก็ฟังกู้ตนกู้องค์อะนะ ฟังตังฝายหิน ฟังตังครูบาอินทรพอง ฟัง 96 พองเนี่ย ฟังไปหมดอะ ครูบาอาจารย์เปิ้นออกรายการเนี่ยนะเนาะ โอ้ เอาละก้า โอ้ ล้ำไปแล้วก้า โอ้ ขอบคุณเด้อ เอาเฮ็ดได้อีกนะ ได้ 17 สายหอ ยายพร ร้องวัวแดง แม่ศรีทร หนองบัว ไชยปราการ แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว แล้วก็แม่สวรักษ์ อันนี้อยู่ไชยปราการเหมือนกันเนอะ ป้อหลวงวิน สันขี้เหล็ก เวงป่าเป้า แม่พันธุ์ ป่าบงเวงเนอะ ฝางเนี่ย แม่บุญปัน ห้วยงูในเนอะ พี่น้องห้วยงูในฟังกันจะหลายฝาง แม่นางอ้วนนะ ล่องกองเข่า ป้อหนานเจย อนุสรณ์สถานศรีคูบาเนอะ บ้านป่าแพงนะ แม่เสี่ยวบอบอเนอะ บอบอ ป่าล้าน แล้วก็แม่สุแก้ว ศรีโพธาราม สารภี ยายพรรอบสอง แม่บุญพิน อันนี้ก็อยู่ป่าติ้ว โรงพยาบาลลานนา อ่ำคด ปนา แม่จันศรีสุขา แจ้งหัวรินฝางเนอะ แล้วก็ปออาจารย์ปนานสายันเนอะ สารภีอย่างเนิง นักปราชญ์ โอ้ วันนี้ขอบคุณหลายๆ เปิ้นโทรมา ปอเกตทิยะจากมักกะยอน เอาใจใส่ดูแลตัวเก่าเนอะ ปอเนอะ ปอก้อยดูแลตัวเก่า แม่ทองจากสันป่าแดงฝางเนาะ ตุลุงก็บริหารมาเป็นเวลาอยู่ 2 ชั่วโมงนะ ก็จำเป็นจะต้องนำรายการจากลาศรัทธาไปก่อนเนอะ มาตกมาแตนเปิ้นนะ แอมบุกเจ้าก็ฟังกันแหมตั้งแต่ตี 3 เนาะ พวกนี้ยกวัดมาบ้านจะมีกิจกรรม มีกิจกรรมงานไหว้พระรับศีลเนี่ยก็อย่างเฮาไปวัดอันนั้นเนาะ จำลองนะ เรียกว่าจินตนาการเนาะ ก็ขอบคุณสถานีทุกคืนทุกสายเนอะ ขอบคุณศรัทธาญาติโยมที่เปิ้นฟังกันและที่เปิ้นโทรมานะ ถึงหมดวันนี้ได้ 17 สายก็พอดีแล้วเนาะ นำรายการจากลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง